হিন্দু তে বিবিরে লইয়েরে এক্কান বাসার মাইজ্জে থাকে। পাশদি উগ্গো বতা কিদেও থাকে। পাশদি উগ্গো বতা কিদেও থাকে। ইবার বাসা আর ইয়েন। তো এন্দুইয়ের বিবি এন্দুনি অপূর্ব সুন্দর। তখন বতা কিদি ইবেত্তে এগেছা ওই এন্দুনির মিক্কে নজর। ইতারার এনো খেয়াল খারাপ তো। ইনুর এনো নজর খারাপ। তো হনো বতে খোয়াইশে খাইশে জুটাইন ন ফারের। তা আরেকদিন এন্দুইয়ে দে এন্দুনি দুনোজন গোড়ারে সাজাই, হঅর সুন্দর গরি ফিঁদি, মনর আনন্দে ফার উজো যারগই। বেড়াই আইবো দেরি, এডে এক্কেনা বেড়ান ফরবা। হ্যাঁ, বেড়াইতো গিয়ে দেরি। ইতে কেন গইজ্জে দেখি, হদে আজিয়ে আঁর সুযোগ অইবো। এন হই, তলোয়ার লই, রশি টশি লই, গোড়া লই, ফিছিদি রওয়ানা গইজ্জে, ফিছিদি। বহু দূর যাইয়েরে উইতারার গোড়া জিরের, এক জাগাত জিরের, এক জাগাত মাইদ্দে জিরের। তো বল ফইজ্জে গোড়াত্তে, এই হিসাবে জিরের দের। ইতে যাইয়েরে ফুঁইছ্যে গই এডে। তে গোড়ার উত্তায় হদ্দে, তোঁয়ারা দুইজন দে, তোঁয়ারার গোড়াত্তে বল ফইজ্জে দে। যদি একজন অইতে বল ন ফইত্তো। তাই তোঁয়ারার সাহায্য গরিবেল্লা আইস্যি, যে হনো একজন আঁর গোড়াত আই যঅ গই। একজন আঁর গোড়াত আই ফেলো। তো হদে আইচ্ছা, আঁই যদি তোঁয়ার গোড়াত যাই, আঁর বিবি তো গোড়া চালাইত জাইনতো ন। তবে একা একা গোড়া চালাইত জানিবো না? তো হদে তোঁয়ার বিবিরে দি ফেলো, ইয়া হল ফাই ফেলি। তোঁয়ার বিবিরে দি ফেলো। তো এন্দুইয়ে তাইজো খেয়াল খারাপ নাই। এন্দুইয়ে আইজো ইন ন বুঝের। তই বউরে হদ্দে, তুঁই যাইবা না ইতার লই? হদ্দে আঁই জান যাইলে গো যাইতাম ন। হঅ কিয়া? হদ্দে ইতার বদ খেয়াল। ইতা আরো অইন্য সমত এডিল্লা খেয়াল গইজ্জে। ইতার বদ খেয়াল, বদ আকিদার মানুষ, আঁই ইতার লই যাইতাম ন। তে ইতে হদ্দে, খোদার কসম গরি হইদ্দি, আঁই তোঁয়ারার ক্ষতি গইত্তাম ন, আঁই তোঁয়ারার লাভ গরিবেল্লা আইস্যি, তোঁয়ারা উগ্গো মানুষ আঁর লই আইয়ো। তুঁই হদ্দে তইলে তোঁয়ার লই এক শর্তে উইট্টুম, গোড়ার ফিডির উঅরে এক শর্তে উইট্টুম, বিবিয়ে হদ্দে। কি শর্ত? হদ্দে যে হনো একজনরে সাক্ষী মানো চাই। হদ্দে এডে ফাহাড় জঙ্গলে হনো মানুষ নাই, জন নাই, হারে সাক্ষী মাইন্যুম? হদ্দে তইলে আঁই হইলে ইবারে সাক্ষী মানিবা নি? হদ্দে ইবা হন, এন্দুইয়ের বউ হদ্দে। আঁই হইলে ইবারে সাক্ষী মানিবা নি? হদ্দে ইবা হন, হদ্দে ইবা ওই নামইন্য দে বড় ফীর সাব কেবলা। বড় গরি ন হইবা না, সুবহানাল্লাহ। ওই বড় ফীর সাব কেবলা উগ্গো আছে দে, হযরত আব্দুল কাদের জিলানী, ইবারে সাক্ষী মানো। তো ওয়াইফে হদ্দে, ইবা তো 100 বছর আগে মরি গিয়ে, ফুচি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে গই, ইবারে সাক্ষী মানি লাভ কি? এন্দুনি হদ্দে অসম্ভব। হযরত বড় ফীর সাব কেবলা মরি ন যায়, ফুচি ন যায়, আঁরাত্তুন লুকি গিয়ে দে, ইবা আঁরার মাঝে আজির আছে। এবেলা হঅ, এন্দুইয়ার আকিদা ভালা, এন্দুনির আকিদা ভালা, না ওয়াবির আকিদা ভালা? ইতার প্রমাণ অইবো। হদ্দে তুঁই ইবারে সাক্ষী মানিলি, আঁই তোঁয়ার গোড়াত উইট্টুম। ইতে তো লোভত ফইজ্জে। লোভত ফরি হদ্দে, আইচ্ছা ঠিক আছে, তুঁই যেত্তে হঅর আঁই বড় ফীর সাবরে সাক্ষী মানিলাম। এলা আইয়েরে উইট্টে, বেচারি। উইট্টে ওরে বাবা, ইতার লছি দিয়েরে ফেঁচাই ফেলার ইতার লয়। ইতার গল লয়, এন্দুনির গল লয়, লছি দি ফেঁচাই ফেলার। ফেঁচাই, এলা তলোয়ার গান লই গোড়া লইয়েরে ছুইট্টে। তো উইতে গোড়া ঢাকদি রাইক্কে। আগেও ন যার, বউ আছে ফিছদি, মনত খারাপ লাগের, ফিছেও ন থাকের। এবারে গোড়া দুনুয়া সমান তালে চলের। বড় খোয়াইশে মিক্কা এক্কান জাগাত গেইয়ো, ওয়াইফে ঠাস গরি মাইজ্জে দে খুব, এক খুবে এন্দুয়ার কল্লা টুরো গরি ফেলাই দিয়ে। ঘোড়া এত ওফাদার, মুনিবর হাছে থিয়াই রইয়ে। কল্লা ফরি গেলি গো, ধর ফরি গেলি গো, ঘোড়া মুনিবর ফাশে থিয়াই রইয়ে। ইতে ঘোড়া লই যারগই। ফিছদি বউ হাঁদের, চিল্লার। হদ্দে তুঁই এক্কে এক্কে কি চাইতে লাইগ্গো দে? কিল্লা হাঁদর দে, হাল্লা হাঁদর দে? হদ্দে আঁই আঁর বড় ফীর সাব হুজুররে চাইদ্দি। হদ্দে ইবা আইবো না, ইবা তো মরি গিয়ে, ফসি গিয়ে, গলি গিয়ে। না, বড় ফীর সাব হুজুর আইবো। আঁই আঁর বড় ফীর সাব হুজুররে চাইদ্দি। আঁর 16 আনা বিশ্বাস, আঁর বড় ফীর সাব হুজুর আইবো। বড় গরি হঅ সুবহানাল্লাহ। এ হতা হইতে ন হইতে ফিছদি ঘোড়া লইয়েরে দুইজন আইয়ের দে, মুখ বাঁধা, মুখ বাঁধা, সাঁ গরি দুই ব্যক্তি ফোঁছি গিয়ে। ফোঁছি, ফিছদি যিবা আছে, ইবার আতত তলোয়ার আছে। তো ইবার ইশারা দে, উয়াইবার কল্লা ঠাস গরি লই ফেলা। এমন খুব মাইজ্জে, যে খুবে ইতে এন্দুয়ার কল্লা যেডিল্লা লইয়ে, উয়াইবার কল্লা ওডিল্লা লই ফেলি। কল্লা ফরি গিয়ে গই, উয়াইবাও ফরি গিয়ে। এহন মাইয়াফুয়া ইবা ঘোড়ার উঅর ন আছে, তে ঘোড়া ইবারে ফিরাইবাল্লাই, ঘোড়ারে সোয়ার ন দের, আগদি যিবা বইস্যে, ইবা সোয়ার দে, ফিছদি বইস্যে দে ইবার হোঁচ চাই। এনে, এনে, এনে তিন্নো সোয়ার দি মাত্তর ঘোড়া আস্তে গরি ফিজ্জে। আর বড় ফীর সাব হুজুরর কেরামত দেখন নি? সোয়ার মারের দে সঙ্গীর হোঁরত, ফরের দে ঘোড়াত্তে, ফিরি গিয়ে ঘোড়া। তিন দোনো ঘোড়া আবার চালার। উগ্গুয়ার উঅর এন্দুনি একা, উগ্গুয়ার উঅর ইতারা দুইজন। যাতে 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 এন্দুয়ার কল্লা যিয়ত ফেলাই দি ইয়ত গিয়ে। ইয়ত গিয়ে, ফিছদি ইবারে হদ্দে তুঁই নামো। নামিয়েরে কল্লা এদ্দে ধরে মিয়াই দো, এনে মিয়াই দো। মিয়াই দিয়ে মাত্তর বড় ফীর সাব হুজুর কেবলা ইবা, আগদি বইস্যে দে ইবা উগ্গুয়া ফুঁ দিয়ে মাত্তর, চাইদে এন্দুয়া জিন্দা অইয়েরে আল্লাহু আকবার গরি আওয়াজ দিয়ে, বড় গরি আওয়াজ। এতল্লাই কসিদার মধ্যে আছে দে, ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. سلام ای نور چشم انبیا. হুজুর গাউসে পাকে হদ্দে, আঁর আত ন শুধু, আঁর সর্বাঙ্গত্তুন উগ্গুয়া নজর ফইল্লো, উগ্গুয়া ফুঁ ফইল্লো, আঁর আত্তান বাজিলো, মরা জিন্দা অই যাগই। জিন্দা গরি ফেলাইয়ে। এহন স্বামী স্ত্রী দোনোজনে উয়ারে কলমা ফড়ি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তহন তারারে বিদায় দি ফেলে ঘোড়া দুয়া লইয়েরে গিয়ে গিয়া। বউত্তু উগ্গুয়া, জামাইত্তু উগ্গুয়া। বউত্তু ঘোড়া ইবা ওয়াবির ঘোড়া, ইবা কার ঘোড়া? তে তারা যেত্তারে ফোঁইছ্যে, ওয়াবির ভাই বেরাদার নাই নিয়ে, ইতারা রাজা রণজিৎ সিংহর হাছে বিচার দিয়ে দে, আঁর ভাইয়ুরে, তারা উয়ার সফরত লই গিয়ে, তারা মিছা হতা হনত বউত দরো। উয়ার সফরত লই গিয়ে, আঁর ভাইয়ুরে তারা কতল গরি ঘোড়া উয়া লই আইস্যে। ইয়ান একবারে ডাঁ মিথ্যা হতা ন? ইতারা মিছা হইত ফারে দে। এতল্লাই নঈমী সাব হুজুর একবার ওয়াজত হদ্দে, ওয়াবি মানি মিছা হঅ। ও কেনে? হদ্দে ও বাস চলে দে বাস। বাসর স্টেশনর মধ্যে হদুগুন লাইনম্যান বইয়ে না ন বইয়ে? ইতারা নামি মাত্র হদ্দে, ও আঁরে এক্কান ওয়াবিল দও তো। ওয়াবিল মানি মিছা বিল। 5 মিনিটরে 10 মিনিট গরি দন, 10 মিনিটরে 3 মিনিট গরি দন। বুঝছো না? ইয়ানর নাম ওয়াবিল। ইয়ানর নাম কি? ওয়াবিল। ওয়াবিল মানি মিছা বিল। ওয়াবিল মানি কি বিল? মিছা বিল। ওয়াবিল মানি মিথ্যুক। ইতারা হইত তারা দিলে। আহা। তহন রাজা রণজিৎ সিংহর হাছে যেত্তে বিচার দিয়ে, আগাগোড়া ঘটনা ইন বেগ্গিন হইয়ে, জামাই বউ দোনোজনে। রাজা রণজিৎ সিংহে হদ্দে, আঁর হাছে দলিল পেশ গরো। যে মানুষ্যুয়া ইতার কল্লা কাইট্যে, এই মানুষ্যুয়া হার ডইল্যা লাইগ্যে তোঁয়ারাত্তে? হদে লাইগ্যে দে, লাইগ্যে দে মজজুব গুলবাহার মতো লাইগ্যে। গুলবাহার ইবে তখনকার কুতুবেরি বাঁচি আছে ইবে। মজজুব অলি, মজজুব অলি। হদে এ বর্তমান শহরর মইধ্যে উগ্গো হযরত গুলবাহার শাহ আছে দে, ইবার ডইল্যা লাইগ্যে। হদে তইলে গুলবাহার শাহরে ডাকিলে অইবো। ইতারা তোয়াইয়েরে বউত দিন গুলবাহার শাহরে হাজির গইজ্যে। রাজা হদে, গুলবাহার শাহ, এডিল্যা এক্কান ঘটনা ঘইট্যে না? হদে ঘইট্যে। তে উয়াইব্বার হল্লা হনে কাইট্যে? হদে আঁই কাট্যি। অনরে হনে অর্ডার দিয়ে? হদে বড়পীর সাব হুজুরে অর্ডার দিয়ে। অনর লয় বড়পীর সাব হুজুর আছিল? হদে অ। মাইয়াফুয়া ইবে বড়পীর সাব হুজুরে ডাইক্যে দে, ইবে আইস্যি, আইয়েরে আঁরে উয়ারে লই লইয়ে। যেহেতু আঁই এই এলাকার কুতুব, এতল্লাই আঁরে উয়ারে লই লইয়ে, হুজুরে আঁরে লই গেইয়েরে, এই ওয়াইব্বে ফইল্যা এন্দুইয়ার হল্লা কাইট্যি, এন্দুইয়ারে বড়পীর সাব হুজুরে জিন্দা গইজ্যে, আঁই ওয়াইব্বার হল্লা কাট্যি। ঘটনা যেত্তে বেগ্গিন মজজুব গুলবাহার সাবে হই ফেলাইয়ে। তই এরা এক কষাতে বলে এই বিচারত কয়েক হাজার ইহুদি নাসারা কলমা পড়ি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে অনরা হঅ, আল্লাহর অলি অল কি মরা না জিতা? এখনো জিন্দা আছে না? তই 100 বছর পরে যদি এন্দুইয়া ডাকিলে আইত্তারে, এই 800 বছর পরে মিরিরখিল্লির সুন্নি অলে ডাকিলে বড়পীর সাব হুজুর ন আইয়ে? এই আকিদে বিশ্বাস থাকা ফরিবো দে। আঁরার ইমান দুর্বল অই গেইয়ে দে। আঁরার হাঁদর উঅর ফেরেস্তা দুয়া আছে না নাই? বিশ্বাস গরি, কিন্তু জীবনে দেইক্যি নে? তো বস এদ্দুর। নবীরে আঁই ন দেখির, কিন্তু নবী আঁরে দেখের। বড়পীর সাব হুজুররে আঁই ন দেখির, কিন্তু বড়পীর সাব হুজুর আঁরে। হযরত ওমর আলী শাহরে আঁই ন দেখির, কিন্তু ইবে আঁরে। হযরত নেসারুল্লাহ শাহ সাব কেবলারে আঁই ন দেখির, কিন্তু ইবে আঁরে। ইয়ানর একিন আর বিশ্বাস থাকনর নাম আকিদা। আকিদা। এতল্লাই আঁরা অইলাম দে সহি আকিদার মানুষ। ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, তামা, সীসা, গুরজালা, ইন বেগ্গুন অইলদে বদ আকিদা। আকিদা মানে ইমান। ইন ঠিক রাখবেন। দুরূদ শরীফ পড়েন, সালাতুন ইয়া। হুজুরে গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। ইনরে আল্লায় ধড় সৃষ্টি গইজ্যে দে ন। রুহ সৃষ্টি গরিবার আগে আল্লাহর কুদরতর ব্রেইনত আছিল দে, ইবা দিয়ারে নবী অলর ইমাম বানাইয়ুম, ইবারে অলি অলর ইমাম বানাইয়ুম, ইন দিয়ারে ইসলামরে প্রচার প্রসার গরাইয়ুম, মরি গেইয়ে দে ইসলামরে জিন্দা গরাইয়ুম। ইয়ান তো আল্লায় রুহ সৃষ্টি গরিবার আগে আল্লাহর কুদরতর ব্রেইনর মইধ্যে আছিল। সৈয়দনা আদম আলাইহিস সালামর রুহ মোবারক সৃষ্টি গইজ্যে দে, এদিন নিয়ে কিয়ামত পর্যন্ত যত রুহ আইবো, অনর ঘরদি, আঁর ঘরদি, ইতার ঘরদি, ইতার ঘরদি, সমস্ত রুহ বেগ্গিন আল্লাহর কুদরতর নজর দিয়েরে এক দিনে সৃষ্টি গরিয়েরে বেগ্গিনরে বলে এক্কান জগতর মইধ্যে রাই দিয়ে, জগত ইয়ানরে আরবিত হয় দে আলমে আরওয়াহ, আর বুড়ো বুড়ি অলে হয় দে রুহর জগত। বুড়ো বুড়ি অলে কি হয় দে? রুহর জগত। আর আঁরা হই দে, আরবির মইধ্যে হুজুর অলে হয় দে আলমে আরওয়াহ, রুহর জগত। এই আলমে আরওয়াহত্তুন আঁরা আইস্যুম দে হড়ে জানো নি? আলমে ফির রেহেম। আঁরা আইস্যুম দে মার ফেডত। মার ফেডর মইধ্যে 10 মাসর লাই অইলো, ইয়ান এক্কান আলম, ইয়ান এক্কান জগত। এতল্লাই ইবার নাম অইলদে আলমে ফির রেহেম। আলমে রেহেমত্তুন আঁরা আইস্যুম দে আলমে দুনিয়া। দুনিয়াত আইয়িম আঁরা, আঁর মাত্তুন আঁরা দুনিয়াত আইয়িম। দুনিয়ার মইধ্যে থাকিয়েরে আবার মরি যাইয়ুম দে, জগৎ আরেক্কানত যাইয়ুম। ইয়ানর নাম আলমে বরজখ। ইয়ানর নাম কি? আলমে বরজখ। কবরর জগৎ। এডে লক্ষ লক্ষ কোটি কোটি বছর থাকি আরেক্কান আলমর মাঝে উইট্টুম। ইয়ানর নাম আলমে হাশর। হন আলমে? হাশর। আলমে হাশরর মাঝে 40 দিন থাকি আবার উইট্টুম দে আলমে নশর। হিসাব কিতাবর জগৎ। আলমে নশরত্তুন যাইয়ুম দে আলমে জান্নাহ অথবা আলমে জাহান্নাম। এলা বুঝিত আইস্যে না ইয়া? হদিন জগৎ বেড়াইয়ুম চিন্তা গরো। তে আলমে আরওয়াহর মধ্যে যেত্তে রুহ বেগ্গিন সৃষ্টি গইজ্জে, তে আল্লার হাম তো এলোমেলো নাই। আল্লার হাম অইলদে ডিসিপ্লিন, বড় সুন্দর নিজাম, বড় কাতারবন্দি গরি ফেলাইয়ে। এইন নবী অলর কাতার, রুহর কাতার। এইন সিদ্দিক অলর কাতার, এইন খলিল অলর কাতার, এইন শহীদ অলর কাতার, এইন অইলদে গৌস অলর কাতার, কুতুব অলর কাতার, আবদাল অলর কাতার, আলেম অলর কাতার, হাফেজ অলর কাতার, হাজি অলর কাতার, সুই অলর কাতার, কৃষক অলর কাতার, সদর অলর কাতার, এডিল্লা কাতার বন্দি গরিয়েরে সমস্ত রুহ বেক্কিন বলে রাই দিয়ে দে, কি সুন্দর, একবারে বুইজ্জা অলে বেশ কম নাই দে, মিলিটারি অলে ট্রেনিং দে দে, বুইজ্জা অলে বেশ কম নাই, এডিল্লা গরিয়েরে থিয়াইয়ে বলে, বড় গরি হঅ সুবহানাল্লাহ। এনে হযরত মা আয়েশা, মা আয়েশা উম্মাহাতুল মুমিনিন, রসুল পাকর বিবি, ইবে হাদিস ফরমার, قالت عائشة صديقة رضي الله تعالى عنها, মা আয়েশা ফরমাদ্দে, الأرواح جنود مجندة। রুহ বেগ্গিন মিলিটারি অলর কাতার ডইল্লা গরি থিয়াইয়ে। আর মা আয়েশা ফরমাদ্দে, তহন এ রুহ অলর সামনে ইমামর ফোস্টত, ইমাম সাব, আঁরার ইমাম সাব থিয়ে দে, এন্ডে আর উগ্গা কাতার আছে নাকি? নাই। হঅ না, ইমামত্তু কাতার আছে না? এডে কাতারর মধ্যে বেগ্গুনর আগদি থিয়ে দে এক্কান রুহ মোবারক, বড় বড়, দেখতে বেশি সুন্দর লাগের, রুহ টানের, ইয়ান উজে যেত চার, এত চাইতো মনে হর। তহন কি গইজ্জে জানো নি, কাতার অলা অলা হদ্দে ভাই, এইয়ান হার রুহ মোবারক অইবো, এত সুন্দর রুহ টানের, চলো যাইয়েরে ফরিচয় গরি আই। যাইয়েরে এনে বলে ফরিচয় গইজ্জে মত্তর, ফরিচয় ফাই ফেলাইয়ে দে, ইয়ান অইয়ে দে ইমামুল আম্বিয়া, তাজদারে মদিনা, সরকারে দুজাহাঁ, সরওয়ারে কায়নাত, হুজুর সৈয়দনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর রুহ মুবারক। বড় গরি হঅ সুবহানাল্লাহ। কাতারত্তুন নেলি নেলি ফরিচয় গরি ফেলাইয়ে, ইয়ান রসুলে পাকর রুহ মুবারক। তহন যারা এডিল্লা কাতারত্তুন নেলি নেলি ফরিচয় গইজ্জে, ইতারাত্তে বলে দুনিয়াত আইস্যো, আঁরো গরদি, অনরও গরদি, দুনিয়াত আইস্যো ইবাত্তে নবীর নামে চুমা খাইতে হইলেও গম লাগে, নবী হইলেও গম লাগে, মিলাদ হইলেও গম লাগে, কিয়াম হইলেও গম লাগে, দরুদ হইলেও গম লাগে, তসবিহ হইলেও গম লাগে, আজানর আগে সালাতু সালাম হইলেও গম লাগে। চাইয়ো ইয়া, ওরস হইলেও গম লাগে, ফাতেহা হইলেও গম লাগে, চাইরদিনা হইলেও গম লাগে, চাল্লিশা হইলেও গম লাগে, ছমাসি হইলেও গম লাগে, নমাসি হইলেও গম লাগে, বছরি হইলেও গম লাগে, আল্লাহু রব্বি মুহাম্মদ নবী হইলেও গম লাগে, মানুষ কেন আছিল, ভালা আছিল হইলেও গম লাগে, ওরে জানাজার ফরে মুনাজাত গইল্লেও গম লাগে, কবরর ফরে জিয়ারত গইল্লেও গম লাগে, তলকিন গইল্লেও গম লাগে, বেয়াক্কিন গম লাগে দে হাত্তে জানো নি? যিবা বর খোয়াইল্যা, চান খোয়াইল্যা, আঁর নবীর লই ফরিচয় গইজ্জে। যিবা আঁর নবীর লই কি গইজ্জে? ফরিচয় গইজ্জে রুহর জগতত, ইবাত্তে দুনিয়াত আইলে নবীর বেয়াগ্গিন ফোয়া লাইবো। আর হতনে বলে কাতারর মাঝে গাইট্টা অই থিয়াই লই। ফেঁচা গাইট্টা। এই চাইয়ো না। মনে গরো এডে বেগ্গুন সুন্নি ন আইস্যে দে। দুয়ো উগ্গা ওয়াহাবি তবরুক খাইবাল্লা ন আইয়্যে না। কিয়ামত সমত 73টা কিয়ামত অই যাগই। দৌড়া ফডিলে এনে, এনে, এনে। তো বউত কে খান চাই ধরি তুলি দে। ইতে উঠি ন চার দে। ইতে তবরুক আইস্যে দে। ইতে মিলাদ কিয়াম গরে, এনে, এনে গরে, এনে। হদ্দে ইতে এন গরের, ইতে তো নবীর গান বউত কানালা। হদ্দে وما تناكر منها। যারা এডে গাইট্টা গইজ্জে, আঁর নবীর লই ফরিচয় গইত্তো ন যায়। হদ্দে اختلفا। ইতে দুনিয়াত আইলে এখতেলাফ গরিবো, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, ফীর হডে ফাইলে, মুর্শিদ হডে ফাইলে, এই হডে ফাইলে, হডে ফাইলে, হতে হতে বইন ফুতে নুনুর চালা ফানিত ফরি জ্বলি যাইবো। শুধু হডে ফাইলে, হডে ফাইলে, হডে ফাইলে দরফরাইবো দে। হদ্দে ইতে গরের, হদ্দে ইতে ছাড়া হইলে, ইতে হডে আঁর নবীর লই ফরিচয় গরি ন ফারে। ইতে রুহর জগতর নবীর লই কি গরি ন ফারে? এই, ইতে অইলদে ঝাডা হোয়াইল্যে। ইতে হন হোয়াইল্যে? আবার হ। যিন ফরিচয় গরিত্তে যিন বর হোয়াইল্যে। সান হোয়াইল্যে। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। ফর্ব ইবে শেষ। হঅ না, ফর্ব ইবে শেষ। ওমা, বেগ্গুন কাতারত আছে। দেখেদ্দে আরেক্কান রুহ আইয়েরে বলে আঁর নবীর ঢাকদি থিয়াই গেইয়ে। এব্বারে স্পিকার দুনুয়া যেডিল্যা, এডিল্যা রুহ দুইয়ান থিয়াই গেইয়ে। রুহ দুইয়ান এডিল্যা থিয়াই গেইয়ে গই, থিয়াই গেইয়র। ফইল্যা রুহ মুবারক যিয়ান ইয়ান তান নবীর। বেক্কুনে চিনের। ইয়ান বলে, ইয়ানরে ফিছদি এই গর্দনা চাই ধরিয়েরে এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দে। ইয়ান বলে আবার আইয়েরে আঁর নবীর ঢাকদি থিয়াই। তিনবার ফিছ নামাই দি, তিনবার আগে। তখন বা গিয়া কি? তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দি, তুঁই বারবার আঁর ঢাকদি আই থিয়াও কিল্লাই? এনে বলে মুখ খুইল্যে, এনে আতর জোর গরি আদব দেখার এডে, সৈয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। ইয়ান বল ফীর সাবে নবীরে চিন্নি দে দেখন না? সৈয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। আঁই গাইট্যা গরি আইস্যি দিন, বেয়াদবি গরি আইস্যি দিন, লামকানর খোদা সৃষ্টিকর্তা, ইবা আঁরে অর্ডার দিয়ে দে, অনর লই বাজিয়েরে থিয়াইবাল্লাই। এন হইতে আঁর নবী বক গরি বুকুর লই বেড়াই ধরি হদ্দে, ওবা, তোঁয়াত্তে থিয়াইবার ক্ষমতা আছে, কিয়া জানো নি? তুঁই অইয়্যো দে ইমামুল আউলিয়া, আর আঁই অইলাম দে ইমামুল আম্বিয়া। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! মুকাল্লিদের শারাইত! জিলানী কনফারেন্স! জিন্দাবাদ! তুঁইও ইমাম, আঁইও ইমাম। এতাল্লাই ইমাম দুনুয়ারে আজি এক্কানা গরি থাইকতে হইয়্যে যে সমস্ত পৃথিবীর রুহরে ইমাম দুনুয়ার ফরিচয় দিবাল্লাই। তা বাবা, তোঁয়াত্তে চাইর কাতার ফিছে যন ফরিবো। হুজুর, কিল্লাই এক্কানা হঅ না। হদ্দে এক্কান বড় ডঁর হেকমত আছে। হদ্দে হুজুর, ইয়ান আঁরে হঅন নে। আদব। হদ্দে ইয়ান অইয়্যে দে, এলা রুহর জগতত আইয়েরে দুনিয়ার হতা হঅর নবী। চঅ এবেলা খেয়াল গর, ইনরে হদ্দে এলমে গায়েব। এতাল্লাই আঁর নবী হদ্দে, আঁই রুহর জগতত থাই দুনিয়ার হতা হই, দুনিয়াত থাই কবরর হতা হই, কবরত থাই আবার পৃথিবীর হতা হই। আল্লাহর আউয়াল আখেরর এলম আল্লায় আঁরে দান গইজ্যে। أوتيت علم الأولين والآخرين। আউয়াল আখেরর এলম আল্লায় আঁরে দান গইজ্যে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে আঁই দুনিয়াত যাইয়্যুম। কিল্লাই জানো? আল্লায় সৃষ্টি গইজ্যে, ও গরম চা দঅ। আল্লায় সৃষ্টি গইজ্যে দে বন্দা, হতিগিন নিয়ামত দিয়েরে সৃষ্টি গইজ্যে চঅ বন্দারে। গরম চা নাই? তাড়াতাড়ি দিবা লাইগবো না, হইলে তাড়াতাড়ি, ই ডাইক্কো না। মৌলানা সাব, সামনে রাখো না চা। বাড়ি দিয়ে তো আস্তে আস্তে টাইম দিবি গই। আর তো আজি দুই একদিন এক্কানা অসুখ, এই চা দে গরম গরম। সালাতুন ইয়া। হদ্দে বা দুনিয়ার মধ্যে আল্লায় বন্দারে হতিক্কিন নিয়ামত দিয়েরে সৃষ্টি গইজ্যে। আর দ্রুত আনো, দ্রুত আনো। ইন রাইক্কো না, ইন রাইক্কো না। আল্লাহ বন্দারে হতিন নিয়ামত দিছে। দুনিয়া চাইবেল্লাই দুয়ো চোখ দিয়ে, ধরিবেল্লাই আত দিয়ে, হাইবেল্লাই গাল দিয়ে, মজা বুঝিবেল্লাই জিব্বা দিয়ে, অজম গরিবেল্লাই ফেডত আঁতুড়ি দিয়ে, আঁড়িবেল্লাই দুইন ঠেং দিয়ে। এই মাইনষে হতর আঁতি, ইবার ফিডির উঅরে বই, আঁতির হানর তলে ঠেং গলাইয়েরে ডানে বামে চালাই ফেলার। মাইনষরে আল্লাহ কি হেকমত দিয়ে, ঠিক নে বেঠিক? হদে এই মানুষরে আল্লাহ এতক্কান আকল দিয়নর ফরেও, এতক্কান নিয়ামত দিয়নর ফরেও, ইতারা আল্লাহরে ন ডাকে। কি ডাকে? আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। ইতারা লতা পাতা পূজা গরে, গাছ পূজা গরে, বাঁশ পূজা গরে, চন্দ্র সূর্যর পূজা গরে, কিন্তু আল্লাহর এবাদত ন গরে। কেন কমবখত বেওফা, কেন কমবখত বেওফা। হদে ইউনরে খোদা চিনিবেল্লাই যাইয়ুম দে আঁই, খোদা চিনিবেল্লাই। বড় গরি হঅ সুবহানাল্লাহ। আঁই খোদা চিনিবেল্লাই যাইয়েরে দুনিয়ার মাঝে 63 বছর থাইক্কুম। হ বছর থাইবো? এইসো, রুহর জগতত আঁর গাউছে পাকরে বুঝার দে নবী। আঁই দুনিয়ার মাঝে 63 বছর থাইক্কুম। থাকিয়েরে ইসলাম প্রচার গইত্তে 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 কি সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম। এই ইসলাম প্রচার গইত্তাম যাইয়েরে আঁত্তে বউত হষ্ট ফঅন ফরিবো। আঁই নমাজ ফইত্তাম গেলে বিরাট গরি উডর বারাল উগ্গুয়া আনিয়েরে আঁর গুরা শরীলর উদ্দি দি রাখিবো দে। আঁর নিয়াস বন্ধ অই যাইবো গই। আঁই নমাজ ফইত্তে হষ্ট অইবো। আঁরে আবার বড় বড় গাত গরিয়েরে কেডা দিয়ে দিবো আল্লাহ। আবার আঁই যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাঁধি ফেলিয়ুম। আঁই আবার নমাজ ফইত্তে ফইত্তে রাইত্যা ভর ফা মোবারক ফুলাই ফেলিয়ুম। এতাইন হষ্ট গরি কি সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম আঁই। ইসলামর বাগান সৃষ্টি গরিয়েরে আঁই মক্কা শরীফ, মদিনা শরীফ, মিনা, মুজদালিফা, আরফা, ইন বেগ্গিন মুসলমানর দখলে আনি দিয়েরে আঁই দুনিয়াত্তুন পর্দা অই যাইয়ুম। আঁই দুনিয়াত্তুন কি অই যাইয়ুম? পর্দা অই যাইয়ুম গই। আঁই দুনিয়াত্তুন পর্দা অই গেলে 30 বছর বরাবর আঁই যেডিল্লা ইসলাম দি আইস্যি, এডিল্লা বরাবর চলিবো। সিদ্দিক আকবর সুন্দর চালাইবো, অর্থাৎ ফারুক আজম সুন্দর চালাইবো। নবী যেডিল্লা চালাইয়্যে, বেশ কম নাই, এডিল্লা উসমান জিন্নুরাইনও চালাইবো, মওলা আলী শেরে খোদাও চালাইবো। তারা 30 বছর ইসলামরে বড় সুন্দর গরি চালাইবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, ইসলামরে গুনে হাইবো। হদে উগ্গুয়া গাছরে গুনে হাইলে যেডিল্লা জুজিজ্জা জুজিজ্জা গরি ফেলায়, ইসলামর ভিতরে বেরাম ঢুকিয়েরে, ইসলামরে হাইয়েরে জুজিজ্জা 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 গরি ফেলাইবো। এহা তক্কে 400 বছরর মাথাত গেলে আরাগরি ইসলাম মক্কা শরীফ, মদিনা শরীফত্তুন বাইর অই যাইবো গই। মক্কা শরীফ, মদিনা শরীফ আর ইসলাম থাইকতো ন। বাইর অইয়েরে ইরাকর জবিনত যাইবো। ইরাকর জবিনত যাইয়েরে গলি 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 ইসলাম দুঁরিবো দে। এন উগ্গুয়া মানুষ তোয়াইবেল্লাই। আঁরা তো আঁট্টু হাইয়েরে ফরি যাইবার টাইম অইয়্যে। আঁরারে ঠেক দিয়েরে আর হনে কেউ তুলি দিবো না হনো। আঁরারে আজিয়া দুর্বল অই গেইয়্যে দে সবল গরইন্যা হনে কেউরে ফাইয়ুম না। এই আশায় ইসলাম ইরাকর গলি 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 দুঁরিবো। হঠাৎ গরিয়েরে রমজান শরীফর ফইল্লার রাতিয়া আল্লাহত্তে দয়া লাগিবো দে উম্মুল খায়ের ফাতেমার ঘরদি, ওরে আবু মুসা সালেহ জঙ্গির ঘরদি, আল্লায় তোঁয়ারে রমজানর ফইল্লার রাতিয়া জবিনত ফাঠাই দিবো। যঅনর ফরে ফইত্তে ফইত্তে অইবো, অবুক তুঁই মার হোলত বইয়েরে, আম্মা জানত্তুন দুধ হাইয়েরে রোজা রাখি ফেলাইবা। সারা দিন মরার ডইল্যা অই থাইবা, আর নইলে মায়ে চিবি ধরি অইলে দুধ খাবাই দিবো দে, রোজা ভাঙ্গি যাইবো দে। তুঁই আবার আজন্নি ইফতার গরিবা দে মার দুধ খাইয়েরে, রোজা রাখিবা দে মার দুধ খাইয়েরে। এডিল্যা 30 দিন যেত্তে রোজা রাখি ফেলাইবা, তহন লক্ষ লক্ষ কাফের অলে তোঁয়ার এই সুন্দর চিহ্নে কেরামত দেখি কলমা ফরিবো দে দলে দলে, দলে দলে, يدخلون أفواجا। দলে দলে, দলে দলে কলমা ফইত্তে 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 আবার ইসলাম জিন্দা অই যাইবো। তোঁয়ার দ্বারায় কি অইবো? আবার হঅ, তোঁয়ার দ্বারা ইসলাম কি অইবো? এতাল্লাই তোঁয়ার নাম রাখি দেয় রুহুর জগতর মইধ্যে মহিউদ্দিন। রুহুর জগতর মইধ্যে তোঁয়ার নাম দিলাম দে মহিউদ্দিন। তুঁই দ্বীনরে জিন্দা গরিবা। তই এতাল্লাই আঁর লয় ন যাইবাল্লাই, আঁর উয়ারে ন যাইবাল্লাই, আঁই দুনিয়াত্তুন আই ফেলাইলে 400 বছর ফরে যাইবাল্লাই, মরি গিয়ে দে ইসলামরে জিন্দা গরিবাল্লাই, এতাল্লাই তোঁয়ারে চাইর কাতার ফিছে নামাই দি দিন, 400 বছর ফরে যাইবাল্লাই হইদ্দে। ঠিক এই ইতিহাস খুলি চাইলাম না, 470 হিজরির মইধ্যে হুজুর গাউসে পাক দুনিয়াত তশরিফ। ইন মারেফতর জগতর লয় শরীয়তর লয় মিল আছে না নাই? ইন ওয়াবি অলে জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, পয়সা কড়ি ঢিলা গরো। অনরার ব্রেইনর মইধ্যে হতা ইন বইয়ে না ন বইয়ে? চঅ চাই। মারেফত হয় দে ইনরে রিয়া। রুহুর জগতর হতা হয় দে ইনর নাম মারেফত। তাইলে শরীয়ত, মারেফত, তরিকত, হাকিকত আছে না নাই? আছে, চাইর তরিকত। এইন বেগ্গিন মানইন্যা অইলদে সুন্নি অল। আচ্ছা, হুজুর গাউসে পাক হদ্দে হুজুর, আচ্ছা, আঁর দ্বারা ইসলাম জিন্দা অইবো, ঠিক আছে। আঁর দ্বারা ইসলাম জিন্দা অইবো, ইয়ান ঠিক আছে, আঁই মানিলাম। তো আঁর কি লাভ অইবো? আঁই অনর ঢাকদি সুন্দর পজিশন আন ফাই দি, ইয়ান আঁই ছাড়ি দিলি, আঁর কি লাভ অইবো? আঁর তো ইয়ান ছাইত্তে মন ন হর। আঁর কি লাভ অইবো? আঁই এডিল্যা পজিশন আবার হনো অনর ঢাকদি ফাইয়ুম না? ইয়ান যুদি অনে আঁরে আজি ওয়াদা দিত্তারো, চাইর কাতার নঅ, আঁই আষ্ট কাতার ফিছে যাইয়ুম। কাঁদিলে ফোয়ায় দুধ ফায়, ন কাঁদিলে ফোয়ায় কি ফায়? কাঁদি জানো বড় তো। হ্যাঁ? কাঁদিবে। হদ্দে আচ্ছা, আঁই তইলে তোঁয়ারে ওয়াদা এক্কান দির। কি হঅ? হদ্দে আঁই ইসলাম প্রচার গইত্তে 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 মক্কা শরীফর মাঝে বেশি নির্যাতিত অইয়ুম। আঁরে মারিবো, বেশি বেশি নির্যাতন গরিবো। আহা, নির্যাতন সইজ্য গরি ন ফারিয়েরে আঁই তাইফর জমিনত যাইয়ুম গই ইসলাম প্রচার গরিবাল্লাই। এডে অই তারা আঁরে মারিয়েরে মাথা ফাড়ি দিবো, আঁরে রক্তাক্ত গরি দিবো, বেহোশ গরি ফেলাইবো। আঁই তাইফর জমিনত্তুন আবার ফেরত আইস্যুম। আইয়েরে দুই চাইরজন উয়াইজ্জা আইজ্জা আছে দে ইনুরে, আঁর সাহাবা দুই চাইরজন থাকিবো। ইতারারে হইয়ুম দে তোঁয়ারা ঘরে দুয়ারে যঅ গই। আঁই হডে যাইয়ুম, আঁত্তে যাইবাল্লাই জাগা নাই। আঁর ঘর দিয়ো আঁধার, আঁর বিবি খাদিজা দুনিয়াত্তুন বিদায় নি ফেলিয়ে। যেবার চেহারা দেখিলে আঁর রুহ ফরত অইতো, যেবা আঁর দুক্কর খবর রাইকতো, আঁর বিবি খাদিজা তো এন্তেকাল অই গিয়ে, আঁর ঘর দি আঁধার। বাড্ডো দি আঁর উগ্গো চাচা আছিল, আবু তালেব, আঁরে বড় মায়া গইত্তো, ইবাও এন্তেকাল অই গিয়ে, বাদ দিয়ো আঁধার। ঘর দিয়ো আঁধার, বাদ দিয়ো আঁধার, আঁই যাইয়ুম হডে, আল্লাহ যাইবার জাগা নাই। আজি আঁই আল্লাহর কাছে কাইন্দুম দে, এন হইয়েরে আত দুনুয়ান আল্লাহর ঘরর চৌডত দিয়ে। আজি অলেয়া আল্লাহর ঘরর চৌড ধরি কাঁদে দে, ইন বলে রসুলে পাকর সুন্নত। আল্লাহর ঘরর চৌডত আত্তান দিয়েরে গাল্লান হুজুরর চেহারা মোবারক দেবালর লয় বাজাই দি, লেদা ফোয়া যেন গইজ্জা গইজ্জা কাঁদে, এডিল্যা কাঁদে কাঁদে হদ্দে আল্লাহ রে, আর হতক্কান ফরীক্ষা তুই আঁল্লাই রাইক্কোস হঅ। আল্লাহ, এই ফইজ্জন্ত তোর ফরীক্ষা বিয়াক্কিন দি আইস্যি। সম্বন্ধে আরো কিছু থাকিলে আজি এক্কানা হই ফেলা। আল্লাহ, তোর ফরীক্ষা দিয়ুম না, ফিছ মিক্কা যাইতাম ন। আল্লাহ, তুই মেহেরবানি গরি হই ফেলা, ফরীক্ষার হতাইন বাকি আছে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, দুনিয়া অশান্তির বাজার অই গিয়ে খোদা। ঘর দি আঁধার, বাদ দি আঁধার, শত্রুর সাগর অই গিয়ে, দুনিয়া অশান্তির বাজার অই গিয়ে। তারফরেও ফিছা যাইতাম ন, ফরীক্ষা বিয়াগ্গিন দিয়ুম। এন হই যেত্তে গুজরি গুজরি হাঁদের, আল্লাহত্তে রহমতর দরিয়াত সাগরর মইধ্যে জোয়ার আই গিয়ে। ডাক দি জিবরিল, এহন তুই এক কাম গর, আসমানি জগতরে তাড়াতাড়ি সাজাই ফেলা, আসমানি জগতরে সাজাই ফেলা। ফেরেস্তা বিয়াগ্গুনরে লেওয়ায়ে হামদর ফতাকা লইয়েরে সারিবদ্ধভাবে থিয়াইবাল্লাই হই ফেলা। ও জিবরিল, বিয়াগ্গিন সাজাইয়েরে, আসমান বিয়াগ্গিন সাজাইয়েরে, এলা তুই এক্কু দূর বিয়স্ত যা, এত্তুন উগ্গো বোরাক লবি, এত্তুন উগ্গো আঁর বন্ধুল্লাই ফোশাক লবি, আঁর বন্ধুরে হাছে যাইয়েরে, আঁর বন্ধুরে গোসল দিয়াবি, দিয়াইয়েরে ফোশাক ফিন্দাবি, ফোশাক ফিন্দাইয়েরে বোরাকর ফিডির উঅর গরি বাইতুল মুকাদ্দাসর মসজিদত আনিবি। নবী অল বিয়াগ্গুনরে অর্ডার দিবি দে, যাইয়েরে আঁর বন্ধুর ফিছদি আজি একতেদা গরিবাল্লাই, বন্ধু ইমামতি গরিবো। নমাজ শেষ অইলে জিবরিল, তুই উঅরমিক্কা লইয়া আবি, আনতে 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 তুই যিয়ত্তুন আইত ফাইত্যি ন, তোর বোরাক যিয়ত্তুন আইত ফাইত্যি ন, ইঁত্তুন উগ্গো আঁই রফরফ ফাটাইয়ুম, ওই রফরফত গরি আঁর বন্ধু আঁই ফইয্যন্ত ফোঁছি যাইবো। দে, এই মেরাজর রাতিয়ে যে রফরফ ফাটাইবো আল্লাহ, হদে ইবেরে আইজো সৃষ্টি ন গরে, ইবে হন আইজো নির্ধারণ ন গরে। আঁই নবীয়ে হই দিয়ুম দে, রফরফর ফোস্টি আল্লাহ তোঁয়ারে দিবার লাগি। তুঁই রফরফ যদি বনিত ফারো, আঁই হই দিলে আল্লাহ রফরফ বানাইবো। তহন তুঁই আঁরে লইয়েরে গেলে নিরঞ্জনে, যেডে সিদ্দিক আকবর যাইতো ন, ফারুক আজম যাইতো ন, জিবরিল মিকাইল যাইতো ন, এন্নে শুধু তুঁই যাইবা দে আঁর লয়, আঁই হোয়ালর চোগে খোদা চাইয়ুম, তুঁই রুহর জগতর চোখ দিয়েরে খোদা চাইবে। এই এডে তোঁয়ারে উঁয়ারে রাইক্কুম, উঁয়ারে। আজিয়া যেন তুঁই এন্ডে উঁয়ারে, মেরাজত যাইয়ুম দে এডে তোঁয়ারে রাইক্কুম দে উঁয়ারে। আতিক্কা আল্লাহু আকবর গরি ডাক দে হদে, হুজুর, এডিল্লা নিরঞ্জনর ফোস্ট এক্কান ফাইলে আঁই কিল্লা ন যাইতাম চাইর কাতার। হুজুর, আঁই যাইয়ুম গই, বড় গরি হঅ। ঠিক নবী বলে দুনিয়াত আইয়েরে ওই মেরাজর রাতিয়ে যা শুরু গইল্লো। যাতে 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 যিয়ত গিয়েরে বোরাক আর যাই ন ফারের, জিবরিলও আর যাই ন ফারের। রফরফ আই গিয়ে। তো জিবরিলে হদ্দে, রসুল, আঁই আর যাইতাম ন। ওমা কিয়া? হদ্দে হুজুর, ক্ষমতা আঁই ন কুলর দে। আর উঅরমিক্কা যাইলে শশক্কা নুরানি ফরি বেগ্গিন ফুরিয়েরে যাই যাইবো। তই বন্ধুরে বন্ধুয়ে আধা ফথত ঠেলি দে না জিবরিল। ই কি হতা হদ্দে? হদ্দে রসুল, অনরে নিবাল্লাই আই গেইয়ি, ওই চঅ ইবার নাম রফরফ। এন উইট্টে রসুল, রফরফত যেত্তে উইট্টে, চাইদে রফরফে লই যার গই দে নিজা ফথ। ভয়ও লাগের, শরমও লাগের। হনা ভয়ও লাগের, শরমও লাগের, ন মাতের। নিজা ফথ যার গই, টানের। আওয়াজ নাই, ব ব ব, আওয়াজ নাই। ইঞ্জিল খাবি লইলে আওয়াজ থাকে না? ইঞ্জিল ডামিশ অইলে না ব ব গরে। টানের। নবী হদে ইবে ন মাতের, লই যার গই হডে, ভুতরে ভুতরে ডরও লাগে। আল্লাহর নবী ডরার দে, ইয়ান আল্লায় খবর রাখে না ন রাখে? আতিক্কা ডাক দিয়ে দে, উদনু মিন্নি, উদনু মিন্নি। বন্ধু, আরো হাছে আইয়ো, আরো হাছে আইয়ো। আওয়াজ উনদ্দে সিদ্দিক আকবরর। আওয়াজ কার? ঠাস গরি ডর ভাঙি রসুলত্তে। হবু কার? সিদ্দিক আকবরর আওয়াজ উনিলাম। ডর ভাঙ্গে না ন ভাঙ্গে? ওয়া, ওগর ফাআরর মাঝে গাছ কাইট্টে গেইয়ো। মানুষজন নাই। গাছ শিলর ডইল্যা বড় ন যাইবো? ফাআরর একজনে যদি হয়, হই, হল্লে, আতিক্কা ডর ভাঙিবো না ন ভাঙিবো? ডর ভাঙ্গি। এব্বারে হাছে গিয়ে গই। হাছে যঅনর ফরে দেহা যার দে কি সুন্দর স্টেজ সাজাই ফেলাইয়ে, স্টেজ। কি সুন্দর স্টেজ সাজাইয়ে দে আল্লায়। মাহবুব বন্ধু আইয়ে দে, মেরাজর রাতিয়া বন্ধুর এক্কান স্টেজ সাজাই ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। রফরফে হদ্দে হা, স্টেজর ঢাকা শেষ অইতো দে, স্টেজে তুড়ি দিতাম না। স্টেজে তুড়িবো দে আল্লাহর মাহবুব, মাহবুবর স্টেজ। আঁই তো গোলাম, আঁই গোলাম কেনে এডে উইট্টুম, অবুক আঁই এডে উডিলে বেয়াদবি অইবো। এডে আঁর মুনিব উডিবো দে মুনিব। এক্কুনি আদব কারে হয়? আদব এডে আরশত চলের। সুবহানাল্লাহ হঅ না। আইজকাইল এগুন তো মুনিব উডিবার আগে নিজে উডি বই থাকে। আঁরার গুন বেশি। হরি বাবা, হুজুর কেবলা উডিবার আগে স্টেজে তুড়ি আনে এনগরে মাইনষরে দেখাই দে, হাজার মাইনষরে। ইয়ান কিচ্ছু কইতো ন। দূরে থাকি দিয়ে ফাইবো দে। ঘরর উডি নাচে দিয়ে কিচ্ছু ফাইতো ন। দূরে থাকি দিয়ে ফাইবো দে। আওলাদে রসুলুল্লাহ, এডিল্যা উগ্গো এডে দেক্কি দি, চন্দ্রঘোনা ওয়া, ডাক বাংলা কেন আছে না? এডে হুজুর হানা দিয়ে। তে হুজুর, হুজুর এধার আইয়ে, হুজুর এধার আইয়ে। একবারে এধার আইয়ে হই দিবে, ঠেং এক্কান আত এক্কান ধরিয়েরে একবার সামান্য ঢিল এনে করে। ললে ওদের শেষ শেষ গরি দিয়ে। এধার আইয়ে, হদ্দে এধার আইয়ে। এ মত্ত সময় এনে গরি মসজিদে, এনে গরি। এই দরবারর মাঝে বেয়াদবি নাই, বউত দূরত্তু চাইতে হবে দুদু। কচ্ছফে নজর দিলি, মেডিত তাইয়েরে, কচ্ছফ তাইদে হউর, ডিম তাইদে উরে। এত্তুন নজর দিলি ডিম ফুড়াই ফেলেত্তেরে। আওলাদে রসুলর তো ক্ষমতা ইয়ান নাই দিনি। আছে। উডিয়েরে এনে গরে। হাবিলি মারে। উনন, কি হইতাম চাই। রফরফে হদ্দে, আঁর মুনিব উডিবো দে স্টেজ, ইয়ানত আঁই উডিত ফাইত্তাম ন। আঁই ন উইট্টুম ইয়ান। তো কেন গইজ্জুম? আঁইরে গর্দানা ও বাজাই দি। স্টেজ লেভেলে গর্দানা ও বাজাই দি। আস্তে গরি রসুল এক্কান কদম স্টেজে রাইক্কে, আরেক্কান কদম আইজো রফরফর হাঁদর উঅর আছে। তুই চিন্তা গর দে স্টেজে তুইট্টুম দে আসা। তাড়াতাড়ি জুতাইন খোঁয়াই ফেলাইলে ভালা ন না? এন হইয়েরে, আতিক্কা বলে জুতা খোঁয়াই ফেলাইলে রসুল উইতে দে, উঅর মিক্কাত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধুরে, অনর পা মোবারকত্তুন আজিয়া জুতা মোবারক ন খুলিবেন। বন্ধুরে, অনর জুতা মোবারকর ছায়া দিয়েরে আজিয়া আরশরে দামি বানাইয়্যুম। সরকার আলা হযরত হদ্দে, হায়রে, হায়রে, হায়রে। কেন নবী আঁরা ফাই দি, কেন নবী? মিরাকেল জমিনত তালি খিবু। নবী ইবার উম্মত আঁরা, বড় গরি হঅ সুবহানাল্লাহ। اور جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے سب سے দেইখ্যো নি? ফত্তা গম লাই উন্ত, ফত্তা গম লাই উন্ত। আঁরার সুন্নি যেতিগিন মাদ্রাসা আছে, বেগ্গিন সকাল 10টা বাজি ফরে না ন ফরে? সবসে আওলা ওয়ালা হামারা। ওয়াবি মাদ্রাসার মধ্যে হর মুড়ি দিলেও ফরিবো না? তা তো বালা হঅ, ফান্না কারি, ফান্না কারি বার বালা। লরি যে কিন্তু সুন্নি অল কিয়া, শয়তান ওয়াবির কাছে ন যায়। শয়তানর কাছে শয়তান যায় না বা? এ সুন্নির কাছে আইয়ে দে, লরি যাগই। ফান্না কারি হঅ, লরি যাগই। আঁরার গুন লরি যাগই, আঁরার গুন। কিল্লাই? ইমানদার তো, ইমানদাররে ধ্বংস গরিবল্লা শয়তান আইয়ে। ওয়াবিত্তুন হউব আইস্যে। ওয়াবির ফোয়া যেট্টা আছে, উগ্গা ফোয়া সুন্নির মাদ্রাসাত আইবো না? ফরীক্ষা দিতো আইবো। সার্টিফিকেট লইবল্লা। অয় না? কিন্তু ফরিবল্লা আইবো না? আঁরার গুনে হদ্দে না, ফান্না বালা। ছোড কালে এক্কানা গাল্লান ভাঙি ফেলা অগই। এডে গাল ভাঙ্গাই দিন গেছা। আর চারিওডে দি ভাঙ্গে। দেও গুনে। চারিওডে সালাতুন ইয়া। ভক্ত। দালাল ছাড়িয়েরে ফজরত চার দোয়ানত বইবো। তো বুড়ো বুড়ি অলক্কান নমাজ ফড়িয়েরে বাইর অইয়ে দে, নমাজ কালাম ফড়ি বাইর অইয়ে দে, ঠান্ডা ফইল্লে, গরম হালো এক্কানা ফজর ঠান্ডা তো। উগ্গো গরম রুটি দি উগ্গো চা ফাইলে বুড়ো মানুষ খুশি অয়। বুড়ো মানুষ। তে এডে উগ্গো হয় দে, ওরা, আঁর কাক্কু তারা রাজি, আঁর ফক্কত্তুন উগ্গো উগ্গো রুটি দে, উগ্গো উগ্গো চা দে। কাক্কুয়ে ন হইল দে, ওদিকে তুঁই চা খাবা, স্বপ্নত দেইক্কো না? না, মক্তব আইলে খাবিলে দে, হই দিবি আগে, মক্তব আইলে খাবিলে দে। দি, চা খার, চা খার, রুটি দি চা খার। এবেলা, হয় দে, কাক্কু হালিয়া বয়ানি সাব তারা ওয়াজ দি কেন লাইগ্যে? কেন লাইগ্যে হঅর দে ন, বর ফোয়ার লাইগ্যে। হয় দে কাক্কু, সুন্নি অলর ওয়াজ বর মজা। উইন্তু মনে হয়। কিন্তু কোরআন শরীফ গলত। মারি দিয়া। কোরআন শরীফ গলত। ওয়াজ বর ফোয়া। কোরআন শরীফ গলত। তই এতাল্লাই যদি ফোয়ার কোরআন শরীফ শুদ্ধ গইত্তে চাও, তইলে ওয়াহাবি মাদ্রাসার মধ্যে বছর 2 বছর রাখো গই। হ্যাঁ। এই ইতে ডোজে বে মাইজ্জে মত্তর বুইজ্জে ফাল দিয়ে। কথা ঠিক। কথা ঠিক। ঘরত যাই হদিয়া কথা খানি দে। আঁই আঁর ফোয়া ওয়াহাবি মাদ্রাসাত দিছি। ওরে আঁরো দিবার লাগি নিল গই, আর নিতে গুছাইলে আঁর বাপে। আঁর ফুত ভাই উগ্গো পাক্কা ওয়াহাবি। ইতে বউত দিন লই তার বারো বুইজ্জে দে, আর এক্কান নিতে গই। ডোজ দিয়ে খোয়াইছে গরি। আঁর মায়ে হয় দে না। হয় দে তুঁই, ইতে তোঁয়ার লই ঘন ঘন আইয়েরে সালাম গরে দে, তুঁই ভুলি গিয়ো দে না, আঁই ওয়াহাবিরে আঁর ফোয়া দিতাম ন। আচ্ছা, এক্কান হতা খেয়াল রাইক্কো। এই এডিল্লে ডোজ দি দি, ডোজ দি দি, ফোয়াইন অনর দালাল হদুগুন ছাড়ি দি। এই সমস্ত দালালত্তুন অনরা বাঁচিবেন। উনন, শুদ্ধ অইবেল্লাই আল্লায় শুদ্ধ কিয়ার জবান তোয়াইতো ন। আল্লায় তোয়াইবো দে কলব, কলব, কলব। যদি জবান শুদ্ধ তোয়াইতো, হযরত বেলালে অশুদ্ধ আজান দিয়ে দে, আল্লায় ফছন্দ গইজ্জে। উম্মু মকতুমে শুদ্ধ আজান দিয়ে দে, আল্লায় সূর্য ন তোলে। উম্মু মকতুমর গলা বেশি সুন্দর, ফন্না অসুন্দর। তো মদিনা শরীফত, মক্কা শরীফত বেগ্গুন বৈঠক গরি হদ্দে, রসুল, আঁরা এক্কান প্রস্তাব দিতাম, রাখিবেন নি? হয় কি? হদ্দে হযরত বেলালে আশহাদু আন্না, হদ্দে আশহাদু আন্না, ক্লিয়ার গরি হই ন ফারে। তো সুতরাং আজান উম্মু মকতুম দিলি, মাইয়াফোয়া মরতফোয়া বেগ্গুন খুশি অইবো। হদ্দে আচ্ছা, তোঁয়ারা হঅর যেত্তে, বা হালিয়া ফজর, ত বেলাল তুঁই আজান ন দিও। আজান উম্মু মকতুমে দিবো। উম্মু মকতুমে আজান দিয়ে। হনো মতে ফজর ন অয়। এহন বসতে বসতে ঘন্টার ফর ঘন্টা ফজর ন অয়। তা আতিক্কা আল্লাহ জিবরিলরে ফাটাইয়ে দে, ও জিবরিল দুঁর দে, আঁর নবীরে হঅ, আজিয়া আঁর বেলাল এহনো ঘুমত্তুন টার ন ফাইনি, বেলাল আজান ন উনি দে, আঁই খোদায় আজিয়া সূর্য ন তুলি দি ফজর ন গরি দি বড় গরি। তইলে আল্লাহর হাছে অশুদ্ধও কবুল অইয়ে দে না শুদ্ধও কবুল অইয়ে দে? আল্লাহ ইয়ান চায় দে, ইয়ান ন চায়। رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ বড় গরি হঅ সুবহানাল্লাহ। এডিল্লে যদি বেগ্গুন কারি সাব ফরে, আজিয়া অল হজত যাদ্দে শতকরা 90 জন তো বাঙাল মানুষ। ঠিক না বেঠিক? আল্লাহ ইতারার হজ কবুল ন গরে? না, কারি সাব অইয়া গইত্তে কবুল গইজ্জুম দে হন না? হদে ন, ইমান ন লইয়েরে, হনো উগ্গো মানুষ যদি শুদ্ধ ফইসা লই হজত যায়, আল্লাহ হদে আরফাতত ঘুম গেলে হজ কবুল, আরফাতত আঁড়ি গেলে হজ কবুল, আরফাতত অবস্থান গইল্লে হজ কবুল, আরফাতত বেরাইম অইলে অ্যাম্বুলেন্সে বুজুর থাকিলেও হজ কবুল। অপারেশন রুগীরে অ্যাম্বুলেন্সত গরি নিয়েরে আরফাতর মাঝে থিয়া গরাইয়েরে। কিল্লে অবস্থান, ইবারে হদে উকুফে আরফা। উকুফে আরফা। ইয়ান হজর তিন ফরজর এক ফরজ অইলদে উকুফে আরফা। তইলে বাঙাল অলর নোয়াজও কবুল অইতো ন, বাঙাল অলর হজও কবুল অইতো ন। বেগ্গিন ওয়াবি কারি অলর গিন কবুল অইবো দে কেনে নিয়ে? আস্তাগফিরুল্লাহ। উনন, আজি 42 বছর ওয়াজ গরি দি। হতা এক্কানর আছে, দুইয়ান ন হই হনোদিন। অনরা আকিদার উত্তে আইতে অইলে মত্ত সময় নবীরে দেখিবা, গালদি কলমা গড়গড়াই আইবো, ইমান লই দুনিয়াত্তুন যাইতে ফারিবা। আর যদি এক্কে এক্কে লড়ি গেই দে, মওতর বিছানাত কলমা আইস্তো ন, গালদি গু আইবো দে ধলা ধলা। আঁর হতা মনে রাইক্কো। আঁই একবার ফঁসা অইলে, আঁই অলি আল্লাহ অলর কুত্তো। ইমানর উত্তে আইবেন অটল। ইমান ইয়ান হইলে দিন জানি, ওই বুড়া বুড়ি অলত্তে ইমান আছিল। আজ এক্কান ইমানর ডেফিনেশন দিই। ইয়াত অনে টস গরি মান লড়ি যিবি, টস গরি লড়ি যিবি। বুড়া বুড়ি অলর হনো উগ্গা ডঁর মাইনষরে উগ্গা গরিব মাইনষে ভাতর দাওয়াত দিয়ে। তে মুসলমান গইজ্জে মুসলমান। মুসলমান মানে দুরুস্ত। হ্যাঁ, এতে বুড়া বুড়ি হইতে তো মুসলমান। মুসলমান দিয়েরে দুরুস কুরের বউত দাম আছিল। দুরুস কুরে ন দিতে বউত বিয়া ভাঙি গিয়ে। দুরুস কুরে দিয়েরে সুন্দর গরি ডঁর মাইনষরে ভাত খাবাই। ভাত টাত খাবাই, আয় তো ফল ফুরুট আছিল নে। চন্দন মাইক্কা তো দি, উক্কা, উক্কা আটকাই দিয়ে উক্কা। চন্দন মাইক্কা তো দি যে তো উক্কা টানে, ডঁর মানুষ খুশি অইয়ে নে ন অইয়ে? এই সুযোগত যিবা হদ্দে, হাক্কু, এক্কান হতা হইতে যিমনে বড় ডর লাগের। ওডা হঅ না। হাক্কু, তোঁয়ার গুণর আগাদি থলি এক্কান ফরি রইয়ে দে চাইর ফাঁচ কানি অইবো। ওয়া, ইয়ান কিলা ফরি রইয়ে ওয়া? আঁই হোবাই টোবাইয়েরে হনো মতে মিন্নিত গরিয়েরে দুই চাইর কানি গরি, আঁই দুয়া জালাল অই দিলে, ধান অইলে, তোঁয়ার নাতি ফতি লইয়েরে আঁই দুয়া ভাত খাইতে যাইয়ুম। হাক্কু, আঁত্তে বড় মনে হদ্দে, ইয়ান এক্কা সই ফুরি খাবিলে দিবে নি? হদ্দে, ওডা তুই তো শরমত ফেলাই দিলি। তুই মুসলমান দি ভাত খাবাইয়েরে আর কি? শরমত ফেলাই দিলি। যা ওডা, আলে দিলে দি ফেলাইলাম। ইয়ান আঁই আর ফিরি চাইতাম না, তোর বউ ফোয়া লই তুই দুয়া ভাত খা গই। মুনাফেক উগ্গা তার ফরদিন ফজর গেইয়ে। মুনাফেক। হদ্দে ভাই, হাম গইজ্জো দে না, খালি খবর ফাই দি। মক্ত আল্লাহ বলে গুণর আগান দি ফেলাইয়ে। আঁরে দিলে 5000 গড়িয়া দিত। তুই দিবে না, হয় 5000 দিই। অবুক, অবুক আর ন হইস। আঁই ইমান জবাব দি ফেলাই। আঁই কি দি ফেলাই? ইমান জবাব দি ফেলাই। তইলে ইয়া লারিতে জেনে বেড়ে। এই যেন নাম ইমান। বড় গরি হঅ সুবহানাল্লাহ। আর আছে নিবে নে লড়ি থাকি। আবার হনো প্রশংসা গরি দিন উনো। এদিন না আঁই 1000 আরি ধান বেচছি, 1000 আরি। তই সদরত্তু বেচছি দে, 300 টিঁয়া লাই আঁই ন দি। বউত দিন অইয়ে, 300 টিঁয়া অইয়ে দি ফেলাই। আরো 3000 গড়ি অ্যাডভান্স দি। ধান আঁর গোলাত লইয়ে। তার ফরদিন 30 টিঁয়া বাড়ি গিয়ে। ইয়ার ফরদিন 50 টিঁয়া। তার আর জনে হদ্দে, ধান তো অনর গোলাত আছে, ইতার লই হতা এক্কানা হঅ না। আঁই দে অসম্ভব, আঁই জবান দি ফেলাই, আঁই 3000 টিঁয়া অ্যাডভান্স লই ফেলাই, আঁই ফাইত্তাম ন। আঁই ফাইত্তাম ন, আঁই উগ্গা আলেম মানুষ, গোটা দুনিয়ার এক্কান মান সম্মান আছে। চিন্তা গরন নি? ইমান ইয়ানরে হয় দে। একবার আঁরার রফিক সাইদির বোর্ডত দাঁড়াইয়ে, আবু চেয়ারম্যানর বোর্ডত দাঁড়াইয়ে। তো রফিক চেয়ারম্যান আইয়েরে আঁরে হদ্দে, মৌলা সাব, নোয়া মসজিদ বাইন্দা লাইগ্গন না? হদ্দে, হয়তো আঁই কি দিই? আঁই দে এক বান টইন দিবা দে। এক বান টইন লই নোয়া মসজিদ বাঁধি দি। তো হদ্দে, আঁই ভোটটা ফাইয়ুম নি? তা হদ্দে, অনে যে তা হদ্দে ওয়াদা গরি ফেলি, অনে ন দি হারে দিয়ুম। আবু চেয়ারম্যান আইস্যে। আইয়েরে হদ্দে, আঁই অনত্তুন ভোট লইবাল্লাই আইস্যি। তা হদ্দে, আঁই তো দি ফেলাই ভোট ইবা। হদ্দে, অনে আঁর ভাই অইয়েরে, অনে ভোটটা দি ফেলাইলেন। আঁই অনত্তুন ভোট লন ছাড়া যাইতাম ন। আঁই দে বদ্দা জবান দি ফেলাই দিয়ে না, আঁই আর ফাইত্তাম ন। তবে হ্যাঁ, আঁর বউ ফোয়ার গুন তো ন দি, আঁর গুন দি। খামোখা আইলে তোঁয়ার বউ ফোয়ার গুন দিম দে। এন হই খুশি গরি রানাই দি। ও নোয়া সেন্টারত ফার্স্ট অইয়ে। ফার্স্ট অইয়েরে একদিন আনিয়ান মাদ্রাসাত যায়, হদ্দে মিষ্টি আন। আঁই মানুষ বেগ্গুনরে খাই চাই, মানুষ ফাই দে বয়ানি সাব একজনরে। যিয়ান হইবো হতা ইয়ান, ইয়াত্তুন দুইয়ান নাই, দুইয়ান নাই। তে তাইলে অনরারে হইদ্দে এক্কান হতা, ইমান হয় দে ইয়ানরে, ইমান ইয়ান হালা ন, ধলা ন, হতার উঅর থাইকতে, হইদ্দে হতার উঅর থাইকতে। আঁই সুন্নির ফোয়া, আঁর বাপ-দাদা সুন্নি, জিয়ারত ফাতিয়া গইজ্জি, এই ফথে আঁর ফোয়ারে মানুষ গইজ্জুম দে, জিয়ারত ফাতিয়া বন্ধ গরে দে, আল্লাহু রব্বি মুহাম্মদ নবী হইতো ন দে দে, মাজার ভাঙ্গে দে, ইনর আঁর ফোয়া ন গইজ্জুম আঁই। ঠিক না বেঠিক? তে অনরা নিজে খাল কাডি কুঁইর গলাইলে আঁরা কি অইতাম? এতাইন ওয়াইজ হনো কাজত আইবো না, খাল কাডি কুঁইর গলাইলে? সালাতুন ইয়া। ইমানর উঅরে থাইবেন, ইমানর উঅরে। আর হষ্ট অর নে হনো? হষ্ট অইলে বাইট্টা গরি দিতে দিন। সাইডে স্টেজত আল্লাহর মাহবুব বলে, হয় দে হোদা, সৈয়দনা মুসা কলিমুল্লাহ ঠেঙ্গত গরি জুতা লইয়েরে তুর ফারত গেইয়ে দে, অনে উগ্গা গেটগেটি দিলেন, فاخلع نعليك يا موسى। ও মুসা, ঠেঙ্গত্তুন জুতা হোঁয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান ফবিত্র জাগা। এডে তুঁই জুতা লইয়া আইলে তৌরিত কিতাব দিতাম ন। আল্লাহ অনে এডিল্যা উগ্গা গেটগেটি দিলে। আর আঁরে জুতা লইয়েরে আরশত আইস্তো হইতে লাইগ্গুন দে। বন্ধুরে, বেশকম আছে। মুসার জুতা বানাইয়ে দে দুনিয়ার কারিগরে, দুনিয়ার কারিগরে জুতা বানাইয়ে দে। ইন ঠেঙ্গত দি মুসা আঁডিবার সমত তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়ে দে হইলাম দে। আর আঁর বন্ধুরে মেরাজত দুলা বানা গেইয়ে দে, আজিয়া যেতিক্কিন ফোশাক ফিন্দে গেইয়ে, আজিয়া জুতা ফিন্দে গেইয়ে দে, ইন বেগ্গিন বেহেস্তি জুতা, বেহেস্তি জুতা, বেহেস্তি ফোশাক। অ বন্ধু, বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে। ইন মারেফতর হতা। ইন আবার চাইয়ো, বানাইয়া তুনাইয়া ন। ইন ইত্তেরে কোরআন শরীফ দি দলিল দিয়ুম। ও আরো কোরআন শরীফ ফিট গইজ্জুম ইত্তেরে। চাইদি, হুজুর দোনোয়ান কদম বলে তুলি ফেলি। এলা কদম দোনোয়ান স্টেজত, সুবহানাল্লাহ। রফরফে হদ্দে, আঁই নবীরে দেইক্কি দে দুনিয়াত এক ডইল্যা, নবীরে দেইক্কি দে বোরাকর ফিডির উঅরে এক ডইল্যা, নবীরে দেইক্কি দে আঁর হাঁদর উঅরে এক ডইল্যা। যেত্তে স্টেজত দোনোয়ান পা মোবারক তুলি ফেলাইয়ি, নবীরে দেখি দে আর হনো ডইল্যা নাই, আঁর ডইল্যাও নাই, কিয়ার ডইল্যাও নাই, আতও নাই, ঠেংও নাই, নবীত্তে কিছু নাই। এহন নূর আলা নূর অই গেইয়ে। এহন নবী নূরে কার অই গেইয়ে। এহন আর আত মোবারক, ফা মোবারক কিছু নাই। সুরত বদলি ফেলাইয়ে। এহন দেখি দে শুধু নূর। এহন কি দেখি দে? নূর। হদে আঁই দেখি দে এক্কান নূর। হদে আর হতক্ষণ বাদে আরেক্কান নূর দেখির। এক্কান ডানত্তুন, এক্কান বামত্তুন। এডে কি ডান বাম আছে না? বুঝিবল্লাই হইদ্দে নি। হদে দুইয়ান নূর দুই মিক্কাত্তুন এডিল্যা হাছা হাছা আইয়ের, হাছা হাছা আইয়ের, এডিল্যা আস্তে আস্তে বিরের। আতে ইয়ান কোরআন শরীফে সূরা নাজমর আয়াত ওয়া ইমাম সাব। এই চঅ, কি হর? ثم دنا فتدلى فقاب قوسين أو أدنى। এ বন্ধু, আরো হাছা আইয়ো না। ও বন্ধু, আরো হাছা আইয়ো না। أو أدنى শব্দর অর্থ অইয়ে দে, মাঝদি আর হনো পর্দা নাই, নূরুল্লয় নূর মিলি গেইয়ে। এবেলা শায়ের কি হর? عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطوں میں پردہ نہ تھی، نور علیٰ نور، پاک علیٰ ذات ہے، صل علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ نور ہے، نور علیٰ نور۔ শের লয়, কোরআন শরীফর আয়াত লয়, ঘটনা লয়, 16 আনা মিল আছে না? 16 আনা মিল আছে না? তারা তো বানাওটি গরে। কিন্তু তোরা ন ফরস উদ্দু। তোরারে তো বানাইয়ে দে খোদা অইলে বাউয়ালি বা বাং ম বাউয়ালি বা তাউয়ালি তা তাং ম তাউয়ালি তা। কিন্তু এই ফাড়াই গরিবল্লাই। ইন গরিবল্লাই তোরারে বানাইয়ে ন। ইন নূর, যার কলব নূর, যার ইমান নূর, এই নূররে ফছন্দ গরিবো দে। চুম্বুকরে চুম্বুকে ধরে, দেখো না চুম্বুকরে। কি সুন্দর হতা। হুজুর গাউসে পাকে হদ্দে, অর্থাৎ রফরফে হদ্দে, আঁই চিনি ন ফারিদ্দি, হন্ডর গো খোদার নূর, হন্ডর গো রসুলর নূর। চিনিবার ক্ষমতা নাই। আঁত্তে চিনিবার ক্ষমতা। হতক্ষণ বাদে খোদার নূর আই চিনি ফেলাই। কেনে? আতিক্কা হদ্দে, বন্ধু, বন্ধু রে, বুইজ্জো, রফরফ উগ্গা বানাইয়েরে লই আইস্যো দে। ওই যে স্টেজর তলে, ইবে বদা বদা চোখ দুনুয়া ফাগাই আঁরার মিক্কা চাই রইয়ে। আচ্ছা বন্ধু, ইবে এহন দুনিয়াত যাইয়েরে আঁরার এই গোফন হতা, রাজর হতা, বেদর হতা, ইন হনে হই দিবো নি? ইবে তো বেগ্গিন দেখি ফেলাইয়ে। ইবে বলে কল্যাণ এলাকাতে দেখি যেত্তে না হই চাইজ্জুম না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي. سلام اے نور چشم انبیا۔ কি সুন্দর শের তর্জুমা। ইন মৌলা সাব তারা গাউসিয়া খতম ফরে দে, 11 শরীফ ফরে দে, এডে ফরে না ন ফরে? وأطلعني على سر قديم। আল্লাহ, তুঁই যেত্তে প্রকাশ গরি ফেলাইয়্যো, তোঁয়ার গোফন হতা, বেদর হতা, যেত্তে আঁর হাছে প্রকাশ গরি ফেলাইয়্যো, আল্লাহ, আঁই হইয়্যুম, বড় গরি হঅ। হদ্দে বন্ধু, ন হয় দে এডিক্কা উগ্গা আনি ন ফারো না? হয় দে বেক্কাইন। হদ্দে খোদা, আহা, অনর দরবারগান অইলদে শ্রেষ্ঠ দরবার। এই দরবারত উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবা তো 100-200 টিঁয়া ফায়। ফায় নে ন ফায়? তই আঁর লয় যেত্তে বেশি, অনে কিছু ইবারে এক ঠাল দি ফেলাইলে ইবা আর হঅর না, ইবারে কিছু দি ফেলো না। নবী সুয়ারিশ গরেদ্দে আঁর গাউসে পাকরে দিবার লাই। ইবা আইস্যে যেত্তে ইবারে কিছু দঅ না, ইবারে দিলে আর হইতো ন। কি মজার খেলা চলের। হদ্দে অবা, তোঁয়াত্তে কি লাগের এক্কিনে হইবে নি? আঁর বন্ধুয়ে হদ্দে, তোঁয়ারে কিছু দিতাম। তাঁত্তে দিবার লাই মনে অয় কিল্লা বন্ধুয়ে হদ্দে। এহন তোঁয়াত্তে কি লাগের ইয়ান হঅ। হদ্দে খোদা, দিবেন না? হদ্দে মোর বন্ধুয়ে হই দিন ফাঁস অই গিয়ে তো। নবীয়ে হইলে ইয়ান ফাঁস অই যাগই। এতাল্লাই আঁরা গুনা গইল্লে নবীর দরবারত যাইতো হঅর। ওবা, হঅ না কোরআন শরীফর আয়াত, ولو أنهم إذ ظلموا أنفسهم جاءوك। হয়তো তোঁয়ারা গুনা গইত্তে গইত্তে ফার বরাবর গইল্যো, ভাল্লুকিয়ার ফারত্তুন বড় গুনার ফার গইল্যো, তোঁয়ারা নবীর কদমত যও। হঅ না, فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। আঁর বন্ধু হই দিলে মাত্তর তোঁয়ারার গুনা ধুলিস্যাৎ গরি ফেলাইয়্যুম। সুবহানাল্লাহ। বন্ধু ইবা চিনা বই। لولاك لما خلقت الأفلاك। আল্লাহ হদ্দে আঁর বন্ধুরে সৃষ্টি ন গইল্লে পৃথিবী সৃষ্টি ন গইত্তাম আঁই। বেগ্গিন আঁর বন্ধুর লাই সৃষ্টি গইজ্জি। হদ্দে খোদা, তইলে আঁই হইর। খোদা রে, আল্লাহর জবিনত, তোঁয়ার জবিনত, এডে তোঁয়ার নবীর উম্মত অলর ভিতরে কিছু সুন্নি থাইবো, ওয়াবি ন, কিছু সুন্নি থাইবো তোঁয়ার নবীর উম্মতর ভিতরে, সুন্নি অলর ভিতরে আবার তরিকত ভাগ থাইবো। কে কাদেরিয়া তরিকা, কে মুজাদ্দেদিয়া তরিকা, কে নকশবন্দিয়া তরিকা, কে সোহরাওয়ার্দিয়া তরিকা, ভাগ থাইবো। কাদেরিয়া তরিকার সবক যারা ফালন গরিবো, ইউন বেগ্গুন আঁর মুরিদ অইবো। কাদেরিয়া তরিকার সবক ফালন গরিবো দে, ইউন বেগ্গুন আঁর মুরিদ। আর নকশবন্দিয়া, মুজাদ্দেদিয়া, বিভিন্ন তরিকার সবক ফালন গরিবো দে, এডে যদি আঁরে কেউ মহব্বত গইজ্জে দে অয়, ইন অইবো দে আঁর ভক্ত, ইন অইবো দে আঁর ভক্ত, আশেক ভক্ত। কিছু আঁর আশেক ভক্ত অইবো, কিছু আঁর মুরিদ অইবো। সুবহানাল্লাহ। সুবহানাল্লাহ। এতাল্লাই আঁরার হুজুরে জামিয়ার মাঠত বায়াত গরাইয়েরে হয় দে, بھائیو، آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ অনরা আঁর মুরিদ ন, আঁই অইলাম দে তরিকতর একজন শেখ। আসলে আজিয়া প্রকৃতপক্ষে কাদেরিয়া তরিকত যারা বায়াত অইয়্যো, বেগ্গুন গাউসে পাকর মুরিদ। ইয়ান ফন্না খেয়াল রাইক্যো। কাদেরিয়া তরিকত যারা সবক ফালন গরে, ইতারা গাউসে পাকর মুরিদ। তই না বল হুজুর, আঁরাত্তু এক্কান, আঁরা নকশবন্দিয়া তরিকা, মুজাদ্দেদিয়া তরিকা। হ্যাঁ, এক্কান হাম গরিবে। বায়াতে তবরুক কয়, বায়াতে তবরুক। বায়াতে তবরুক মানে বরকতান কাদেরিয়া তরিকত বায়াত অই যিবে গই। ইনর দ্বারায় ফির গুসসা অইতো ন। ইয়ান হয় দে বাইতে তবররুক। ইয়ান আঁর নঈমী সাব হুজুরে ফতোয়া দিয়ে। তবররুকান আঁই কাদিরিয়া তরিকতর সবক লইলাম। চাইর তরিকার সবক অক্কতর ফালন ন গরে না? ওবা ন গরে রে। বাইতে তবররুক। বুঝাই দিদ্দে আজিয়া। অনত্তু উগ্গো ফির আছে। অনে উগ্গো আর উগ্গো ফিরর দরবারত যাইলে, অনর ফিরগো যদি হক্কানি রব্বানি অয়, এজাজত লইয়েরে যন ফরিবো। আর যদি অনর ফির এন্তেকাল অই গিয়ে দে অয়, হনো এজাজত লাইগতো ন, আর উগ্গো ফিরর দরবারত যাইত ফারিবো। মসলা বুঝিতে আইস্যে না? চাইয়ো বানাই, আঁরা এডে যাইতো হইদ্দে ন। আঁরা ফিরর অ্যাডভার্টাইজ গরি ন চলি। কারণ সূর্য উডিলে, এবার অ্যাডভার্টাইজ গরি ন ফারে, আঁধাইয়া হইত ফারে সূর্য উইট্যে দে কিয়া, ইতে তাহইলেও বাজে, অনে ন? হ্যাঁ, আওলাদে রসুল এডিল্যা। সালাতুন ইয়া। আল্লাহ, কিছু আঁর মুরিদ অইবো, আর কিছু আঁর ভক্ত আশেক অইবো, ইতারা মিরিকিলি জমিনত মিলি জুলি চলিবো, কি সুন্দর গরি মিলি জুলি চলিবো। আজিয়া যেন মাহফিল গরেদ্দে ফোয়া বেগ্গুন এক্কুয়াইন্না দিলাম, মিলি জুলি চলিবো। ইতারা আতিক্কা আতিক্কা যেত্তে জোশ উডিবো। অবাই, 1 বছর ফইয্যন্ত মিরিকিলি জমিনত হাডাইলাম, চলো এক্কানা হদ্দুর সফর গরি আই, গাড়ি দুইয়া ল। হ্যাঁ, যারা যারা নেতা আছে, ইতারাত্তুন টিয়া ফইসা ল, গাড়ি দুইয়া ল। আঁরা রাঙ্গামাটি ফারত যাইয়ুম, বান্দরবানর ফারত যাইয়ুম, সিলেটর ফারত যাইয়ুম বই, চলো বেড়াই আইস্যুম বই। এন হইয়েরে জোয়ান ফোয়া বেক্কুনে গাড়ি টাড়ি সাজাইয়েরে, আনন্দ ভ্রমণ হইয়েরে যারগই। যাতে যাতে রাঙ্গামাটির ফারর সিঁড়ি উইট্যে মত্তর আতিক্কা ঠাস গরি গাড়ি ব্রেক ফেল অই গিয়ে গই। এই গাড়ি ব্রেক ফেল অইয়ে দে কেনে নিয়ন্ত্রণত আনিবো? গাড়ি তো এহন দুঁর মারিবো সাম্মর মিক্কা। ফারত গইজ্জেতে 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 4000 ফুট, 5000 ফুট নিচে যাইবো গই। গাড়ি ভাঙ্গি চুরি দলা মুছা অই যাইবো গই। এডের ভিতর মানুষ আছে দে বেগ্গুন মরি যাইবো গই, লাশ অই যাইবো গই। এন টাইমত এই গাড়ি ফরি যাইবো দে, এন টাইমত হনো একজন আশেক ভক্ত অথবা আঁর মুরিদ, আশেক ভক্ত অথবা আঁর একজন মুরিদে আতিক্কা যদি ডাক দিয়ে দে অয়, أغثني سيدي يا غوث الأعظم দস্তগীর, আঁরে ডাক দিলে আঁই বাগদাদর জমিনত্তুন বেলায়েতর হাত টানে এনে মেলা মাইজ্জুম দে, রাঙ্গামাটির ফারর সিঁড়ির উঅর গাড়ি ইয়ান ধরি ফেলাইয়ুম, কেয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ, এ ক্ষমতান দিবানি হঅ চাই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। বাগদাদর জমিনত থাইক্কুম, বেলায়েতর হাত মেলা মাইজ্জুম দে, রাঙ্গামাটির ফারর সিঁড়ির উঅর গুরা গাড়ি ধরি ফেলাইয়ুম। আল্লাহ ক্ষমতান দিবানি হঅ চাই, বড় গরি হঅ সুবহানাল্লাহ। গাড়ি ধরি ফেলন, গাড়ি থিয়া গরাই ফেলন, ইন অলি আল্লাহর লাই। হযরত বিসমিল্লাহ হুজুরে গাড়ি থিয়া গরাই ফেলে ফাক্কা রোড, খাপ্তাই রোড। আর ইঞ্জিলে মিক্কা স্টার্ট ন চলে না। ইঞ্জিল চলের কিন্তু গাড়ি ন চলের। বিসমিল্লাহ হুজুরে থিয়া গরাই ফেলে দে। তে হযরত আল্লামা নুরুসসাফা নঈমী সাব হুজুর ডাক দিয়ে, ফারত থাই, কতর অলি। বিসমিল্লাহ, ইন কি হাম গইত্তে লাইগ্গো দে? না, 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 না। এরি দও, এরি দও, এরি দও। এডে ফারত থাই ডাক দিয়ে, তো গাড়ি সাইজ্জে। হনে বে গাড়ি ধরি রাইক্যে দে, ন উদে, এনে বেলায়েতর ক্ষমতা দি থিয়া গরাই ফেলি। হযরত বিসমিল্লাহ হুজুর। ইন বেলায়েতর সাগর। ক্ষমতার বউত উঅরে। ক্ষমতা বউত উঅরে। আর রাইন দুয়ারে যাইতে ন। সভা হইলে এড়ে দিবে কি দি, সভা। বেশি মজা অয়। এডো। জানো আমার মুনাফেক। ইনর ফেডত বেরাম ন অইলে খাইবার লাগে, এনগরি মরো। সালাতুন ইয়া। আইয়ুব কি হইতাম স্যার? আল্লাহ রে, দিবে না ক্ষমতা ইয়ে, গাড়ি ধরি ফেলাইতাম, এনে? তে হয় দে আরো সামনে মিক্কা হঅ না চাই। তার মানে কি ইয়ান কবুল অইয়ে? ইয়ান কি অইয়ে? কবুল অইয়ে। অ খোদা, আটলান্টিক মহাসাগরত সেখানদরির জরিফ আছে, সেখানদরর জরিফ। জরিফর বাদি ফানি ইনিত বলে আঁশ নাই, ইক্কার ফইল্লেও ডুবি যায়। জরিফর ভিতরে 22 তলা জাহাজ চলিলেও ন ডুবে। জরিফর ভিতরে বলে 22 তলা জাহাজ ফইল্লেও ন ডুবে। জরিফর বাদ দিক্কার ফইল্লেও ডুবি যায়। ও খোদা, জাহাজ যাতে যাতে সেকান্দরর জরিফর বাদ দি গিয়ে গই। হুরুত গরি এহন ডুবি যাইবো গই। হু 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 গরি বেগ্গুনে কাঁদের। উগ্গোয় যদি ডাক দিয়ে দে, আগে চিনি, সৈয়দি গাউসুল আজম দস্তগীর, এন টাইমত আঁই আত্তান মেলা মাইজ্জুম দে, সাগরর মাঝত্তুন জাহাজ্জান টানি আনিয়েরে চট্টগ্রামর বন্দরত তুলি দিবার ক্ষমতান দিবানি হঅ চাই। কি খেলা চলের দেহনি, বেলায়েতর খেলা কারে কয়। অলি অইতে বউত দেরি নয়, রিয়াজত গরন ফরে দেরি। খেয়াল গরো, কি হইতাম চাইলাম, ইবা হোডর ফারত বই বই অলি অই গিয়ে না, খোদারে ডাইক্কে দে রাইতে দিনে। হোডর ফারত বই বই। আল্লাহত্তুন ক্ষমতা খুঁজি লই দে অলি আল্লাহর সোহবত ফাইয়ে দেরি। আইয়ো খেয়াল গইজ্জো, কি হইতাম চাইলাম, চাই দে দিবা না খোদা, হদ্দে চাই সামর মিক্কা যঅ না ওয়া। ও খোদা, চীন দেশর ফারত উগ্গোয়া মানুষ ঘুম গেইয়ে, বুড়ো মানুষ। ইবা তো আঁরে ডাকিত ন ফারের। জাহাজ অলায় ডাইক্কে, গাড়ি অলায় ডাইক্কে। কিন্তু ঘুম গেইয়ে দে ইবা ডাকিত ন ফারের। ইবার লুঙ্গি হঅরগান সব উডি গেইয়ে গই, বেঅস্ত্র অইয়ে। ইবার তো টালিকে বজি আছে। অবু কি তারা ফজরত ফুড়াফুড়ি গরিবো, আঁশাআঁশি গরিবো। ওর কেনে রাতিয়া ল্যান্ড অই দেইক্কে। খোদা, খোদা, আঁর মুরিদ অথবা আঁর ভক্ত আশেক, হঅর উডি গেইয়ে দেরি, বজি দিলে আঁশিবো। আল্লাহ তো মনে হদ্দে ইজ্জত্তান ঢাফি দিবার লাই, لسترتها بيدي, দোনোয়ান হাত দিয়েরে হঅরগান টানি দিতাম, لسترتها بيدي, এক আতে ন, দোনোয়ান আতে ইবার হঅরগান টানি দি, ইবারে ইজ্জত দিতাম। এ ক্ষমতান দিবানি হঅ, চীন দেশর ফারত, আঁই দেইক্কুম দে বাগদাদর জমিনত, চীন দেশর ফারত আত দিয়েরে লুঙ্গি টানি দিবার ক্ষমতা দিবানি হঅ চাই। হদ্দে বারো সামর মিক্কা যঅ। খোদারে, আঁর মুরিদ অথবা আঁর ভক্ত আশেক, ইবা আঁরে ডাকিত ন ফারের, সকরাতত ফইজ্জে। এন টাইমে শতান যাইয়েরে ইবারে গোলার দে, বেঈমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, হনো বতে কলমা গালদি ন আইবার লাই, কিন্তু ইবা তো আঁরে ডাকিত ন ফারের। আল্লাহ, তুই আঁরে দুয়া চোখ দিয়স দে, চোখ ইন দি তুই খোদার খোদাই বেগ্গিন দেখি, কিয়া? আঁর চোগুর সামনে আল্লাহ তোর পৃথিবীয়ান রাইয়র দানার ডইল্যা। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم انبیاء. গাউসে পাকে ইন দেখের না ন দেখের? উনের না ন উনের? বেলায়েতর চোখ ইবা বলে এত বেশি কাবিল দে। রাইয়র দানা, পৃথিবীয়ান বলে রাইয়র দানার ডইল্যা। ও খোদা, এ মানুষরে কলমা মুখত দিয়েরে ইমানর সাথ বিদা গরিবার লাই শতানরে লড়াতে, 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 লড়াতে। দেইক্কোনি বেলায়েতর কি ক্ষমতা? শতানরে লড়াতে, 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 লড়াতে। এত বেশি লড়াইয়ুম নে, লড়াই দিয়েরে এই মানুষর ঢাকে যায়, কলমা জবানদি বাইর গরি দিয়েরে, কলমা ফরাইয়েরে, ইবারে দুনিয়াত্তুন আঁই ইমানর সাথে বিদায় দিবার লাই, এ ক্ষমতান দিবানি হঅ চাই। তইলে গাউসে পাকর ভক্ত অইলে, মুরিদ অইলে, মরতে বেঈমানে মরিবে না ইমান লই মরিবে? মরতে ইমান লই মরিবে না বেঈমানে মরিবে হঅ? এই। হদ্দে বন্ধু, ইবা কি এন্নু দে? এ দয়ার ভান্ডার হডে তোয়াই ফেলি এন হঅ। এ ফইজ্জন্ত যা খুঁজিলু, বেগ্গিন অনর উম্মতল্লাই। অবুক নিজর লাই এগ্গুয়া রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, এক্কান ভিডা ন তোয়াইল, এক্কান মার্কেট ন তোয়াইল। বেগ্গিন কেনে অনর উম্মতল্লাই তোয়াইলু। এ দয়ার ভান্ডার হডে ফাইলি এন হঅ, বড় গরি হঅ, সুবহানাল্লাহ। খোদা, খোদা, আঁই আনতে বাছি বুছি ন আনি নে। আঁই সখী অলা ন আনি নে। সখী মানে তোর বন্ধু। السخي حبيب الله ولو كان فاسقا। ফাসেক কদে বেনামাজিরে, ফাসেক কদে দাঁড়িয়ে যাবি লেলি, ফাসেক কদে মিছা কথা কইলি। এই মানুষ সই বলে ঠাস গরি যদি দান গরি ফেলে, খোদাত্তে গোস্সা ফানি অই যায়গই, ইবার দোয়া কবুল গরি ফেলে, ইবারে বন্ধু বানাই ফেলে বলে। রসুলর হাদিস, السخي حبيب الله ولو كان فاسقا। হদে সখী যারা, দানবীর যারা, দান গরি ফেলায়, ইন আল্লাহর বন্ধু, যদি বা ফাসেক অয়। البخيل عدو الله ولو كان زاهدا। বখিল যিউন ফইররে খরাত ন দে, ফইররে খরাত ন দে, এইউন বিয়াগ্গুন খোদার দুশমন। যদি বা নমাজ ফত্তে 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 হোয়াল হালা গরি ফেলায়। আঁই গত সপ্তাত হাদিস শরীফর ক্লাসত উগ্গা হাদিস ফাই, ফোয়ালরে ফরাইতাম গিয়ে দে। হযরত সাইয়েদনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু হাদিস রেওয়ায়েত গরের। ডাকিয়েরে হদ্দে, ইয়া জিবরিল, ইক্কা আয়। اقلب هذا البلد। এই শহরগান উল্ডাই দে, كذا وكذا। এডিল্লা শহর আরো যিন আছে, বিয়াগ্গিন উল্ডাই দে। উল্ডাই দঅনর মানে কি জানো নি? এডিক্কেত্তুন এডিক্কে গরি দঅন। তো জিবরিলে হদ্দে, খোদা, শহর এক্কানর মইধ্যে তোঁয়ার বন্দা উগ্গা আছে দে বেশি নেককার। হডিল্লা? হদ্দে طرفة عين। এই যে চোগুর দুয়ো ফুতলির উদ্দি দুয়ো চামড়া আছে, ইয়া চোগ বড়ি যায়গই দে। এডিল্লা চোগুরে একবার মেলি একবার হাট্টে যেতক্ষণ সময় লাগে, এতক্ষণ সময় বেকার ন, তোঁয়ার এবাদত গরেদ্দে, তোঁয়ার এবাদত গরেদ্দে। এডিল্লা উগ্গা নেককার বন্দা শহরত আছে, আঁই শহরগান কেনগরি উল্ডাইয়ুম খোদা কঅ। আতিক্কে খোদাত্তে গোস্সা আগত্তুন বেশি আইস্যে। اقلب، اقلب هذا البلد وأهلها। এই শহরগানও উল্ডাই দে, এই শহরর বাসিন্দা বিয়াগ্গুন উল্ডাই দে। তইলে এর ভিতরে ইবা আছে না নাই? আছে। জিবরিলে হদ্দে, খোদা, আঁই বেয়াদব ন, আঁই তোঁয়ার হতা রাইক্কুম। কিন্তু আঁই মনরে বুঝ দিত ন ফারির দে। এই এতিক্কিন এবাদত গরেদ্দে ইবারে কা উল্ডাই দিতে হঅর? আঁরে এক্কানা ইয়ান ভাঙ্গি হঅ না। হদ্দে জিবরিল, ইবা এবাদত গইজ্জে দে নিজর লাই, ফরর লাই কিচ্ছু ন গরে। ইবা হনোদিন মাইনষে গুনাহ হাম গরের, গুনাত্তুন বিরত রাকিবাল্লাই ওসিয়ত ন গরে, নসিহত ন গরে, ইবারে বিরত রাকিবাল্লাই চেষ্টা ন গরে। ইতার গায়ে ইতে নিজে নিজে এবাদত গইজ্জে দে, হনকিয়রে ভালা হামর অর্ডার ন দে। এই ফোয়ালে ভালা হাম গরেদ্দে, এইনর মাঝে সহযোগিতা ন গরে, এই হারাপ হাম গরেদ্দে, এইনত্তুন বিরত ন রাকে, শুধু নিজর লাই এবাদত গইজ্জে দে। যারা নিজর লাই এবাদত গরে, সমাজর লাই কিচ্ছু ন গরে, আঁই খোদায় ইতারে ভালা ন বাসি, এতাল্লাই হইদ্দে ইতারে সহ উল্ডাই দে। এবেলা সমাজর হাজরে কি গুরুত্ব দিয়ে খোদায় দেইক্কো নি? সামাজিক হাজরে, সমাজর ভালা গরন। এই মসজিদ বিডা যে আজিয়া রোশন অইয়্যে, ইন্দি আদামাইল, ইন্দি আদামাইল রোশন অইয়্যে, মারফুয়া মারফুয়া বেগ্গুনলাই ঈদ ফরব অইয়্যে, বিরিয়ানি তবরুক খার। এই হাম্মান ন গরি, এই ফোনে মিলিয়েরে চাইলে, ইতে এক্কান যাত্রা গান দিন ন ফাইত্তো না? ফাইত্তো না ন ফাইত্তো? কিন্তু ফোয়া ইনরে আল্লাহ রহমত গরক, ইনে যে হষ্ট গরি আঁরারে লইয়েরে সুন্দর এক্কান মাহফিল গইজ্জে, এই মাহফিলর দ্বারায় আজিয়া আহলে কবর অল খুশি অইয়্যে, কবর অল বেগ্গুন খুশি অইয়্যে, আল্লাহর রহমত নাজিল অইবো, ঠান্ডার বিজলি মানুষ মইত্তো ন, কারেন্ট বাজি মইত্তা ন, চুরি ডাকাতি অইতো ন, হাইজ্যাক অইতো ন, ইন আল্লাহর রহমত আইয়েরে ঘিরি ফেলাইয়্যে আজিয়া জাগা ইয়ানরে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে বা তুঁই যা তোয়াইয়্যো, ইন আঁর হাছে নগণ্য, নগণ্য, সামান্য। তোঁয়ারে আঁত্তু মনে হদ্দে আরো বেশ গরি দিবার লাগি। হদ্দে খোদা কি দিবে? কি দিম হইত্তে র? আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। আরেক্কানা বড় গরি হঅ না। আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান, তোঁয়ার হাত দুনুয়ান আঁই খোদার কুদরতর হাত, তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি হঅ, এনে অউল লারিয়েরে, ওয়া পৃথিবীর মাইয়াফোয়াল, তোঁয়ারার শরীলর ভিতরে গর্ভজাত মাইয়াফোয়াল, তোঁয়ারার ফেডর ভিতরে তোঁয়ারার গর্ভজাত বাইচ্চা আছে। হদ্দে এডে অদ্দক মাইয়াফোয়া তাইলে অদ্দক মরতফোয়া। তুঁই যদি হঅ, আঁই গাউসুল আজমে হইদ্দে, পৃথিবীর জমিনত এ বছর উগ্গুয়া মাইয়াফোয়া আইত্তো ন, বেগ্গুন মরতফোয়া আইবো দে। তুঁই যদি হন দের, আঁই খোদায় ফেডর ভিতরে মাইয়াফোয়া আছিল দে ইবা মরতফোয়া বানাই দিম। কিয়া? তোঁয়ার জবান ইয়ান আঁর জবান দে। তোঁয়ার জবান ইয়ান। হ্যাঁ। তুঁই ফুরানা কবরস্থানর ডাগদি আঁডি যর, 2500 বছর ফুরানা কবর। তুঁই যদি হঅ কবরওয়ালা, বেগ্গুন আঁর ফিছদি চলি আয়, গাউসুল আজম, গাউসুল আজম স্লোগান দে। 2500 বছর আগর মরা জিন্দা অইয়েরে তোঁয়ার ফিছদি স্লোগান দেয়া শুরু গইল্লে, আঁই ন হইয়ুম দে ওয়া, এদ্দুগুন মরা কিল্লাই জিন্দা গরি ফেলাইলে? দেইক্কো নি? এতাল্লাই তোঁয়ারে আজ যা তোয়াইয়ু, তা দিলাম, কিয়ামত পর্যন্ত তোঁয়ার হাছে ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবা, বিডা তোয়াইলে বিডা দিবা, দৌলত তোয়াইলে দৌলত দিবা, হায়াত তোয়াইলে হায়াত দিবা, যিয়ান তোয়াই, ইয়ান তুঁই দিবার মতো ক্ষমতা তোঁয়ারে দি ফেলাইলাম। তুঁই অইলে আবদে মাজুন, এজাজত দি ফেলাইলাম তোঁয়ারে, তোঁয়ার ট্রেজারিত্তুন যারে যিয়ান মনে হয় ইয়ান দিবা, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই অলি আল্লাহ অলত্তুন খুঁজন শিরিক ন। আল্লাহ রাজি তাইয়ে ন। অলি আল্লাহ অলর হাছে যাইয়েরে কেউ খুঁজিলে শিরিকর ফতোয়া দে দে ওয়াহাবি অলে, ইয়ান শিরিক ন। আল্লাহ ইয়ানর রাজি। ইন বলে আবদে মাজুন। আল্লাহর অর্ডার দিয়ে দে। ও ভাই, হ্যাঁ, এডে রাঙ্গুনিয়ার ট্রেজারি ন আছে? চইলর গোডাউন, ধানর গোডাউন ন আছে না? তে ইয়ান দিবার লাই কি প্রধানমন্ত্রী আইয়ের ফরে না? ইয়ান যিবে দায়িত্বত আছে ইবে ন দে? তো প্রধানমন্ত্রীর অর্ডার ছাড়া দায়িত্ব দিয়ে দে ইবে যদি দিত ফারে, আল্লাহর অলি অলর অর্ডার দিয়ে দে ইবে কে দিত ন ফাইত্তো? সুবহানাল্লাহ। এই শিরিক একবারে সস্তা গরি ফেলাইয়ে। মিরিকিলি রোড জাতীয় হাবিলিয়ে, ইয়া শিরিক ট্রাকে ট্রাকে আইবো, শিরিক ট্রাকে ট্রাকে। নমাজ এক্কু গরি ফেলাইয়ে দে, ফোয়া হত্তুন ইনি তারা ওয়া ইয়ে রানিবো দে না। অনরা এগুন টানি নিবো গই দে। খাকুড়া এডে, বাকুড়া এডে, কেয়ারে রিক্সা কিনি দিবো, কেয়ারে গরু কিনি দিবো। ইবে দোয়াই দোয়াই খাইস। তই দিবে, ফোয়া দি ফেলাইবো এডে। এই 22 মাইলর মাথা, উগ্গা ফোয়া ন আছিল 20-30 বছর। মুলুই ইন চাইট্টা ইয়ে ডেবারে মটমট্টা গরি লোয়া লুই। ইয়া সগাডে ফোয়ার টান ফেলাই দি। 22 মাইলর মাথা, ওই আসান মাহমুদর বাড়ির ডাগে। হ্যাঁ। ইন আজিয়ার কথা কইদ্দে না, আজি 30-42 বছর মাঠত আছে দে, আঁই দেখির তো। ফোয়া দিবে দে অনরা। আর এডে ঘরে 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 যারা ওয়াবির মাইয়াফোয়াইন নি, ইনে জামাই দুঃখ খাইবো দে, ওর দুঃখ খাইবো দে, আঁরাল্লা বাইল দিলে অইয়ে নি, এডিলে সুযোগ ফাইলে ফোয়া উগ্গা এডে গলাই দিবো। এডিলে বউত। আরা দিন ওরিলে দোয়া ফালা গইজ্জি। আরা দিন বেয়াগ্গিন গইজ্জি। রান্না বান্না গইজ্জি। মুলুই আইয়েরে এনে মসল্লান বিছাই ফাতিহা শুরু গইজ্জি। ইতে এনে বরুণ উল্টাইয়েরে সলাওয়াত গরি খাইবিলার। ওডি কিরত দি কিরত। আমা, ইকিনি গরি নুন চাই দে। ওডি বেয়াক্কল ওডি, ফাতিহার আগদি নুন চাই নে। তুই আঁর ফাতিহা শেষ গইজ্জস না নে? আনো গই তোয়াই তোয়াই, এরা আনো গই। বালা মাইনষর ফোয়া দে ঘরর কথা বারো হইত ন ফারে, দিতে ফইলে গালর ভাষা ঢাকা দিত ন ফারে। 3 নম্বর, এই ওয়াবি সুন্নি সুসাইলি ফোয়াইন হসর অইবো। অগো, ওয়া গই, যাও। আনো গই। এক্কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد، صلاة يا۔ আঁর গাউসে পাকে যে ফোয়া দে ইয়ান উনো, দলিল উনো। এক বুড়ো মানুষ, 90 বছর বয়স অইয়ে, নাম অইয়ে দে রেফাই। নাম কি কইলাম? রেফাই। আইস্যে গাউসে পাকর হুজুরর হাছে। ইবার নাম আল্লামা আবু সাঈদ মাখজুমি রহমতুল্লাহ আলাইহি। গাউসে পাকর তো ছাত্র। তখন কয় দে, হুজুর, অনর হাছে আইস্যি দে, উগ্গা জাগির ফোয়া দিবা নি আঁরে? কিল্লে? হয় দে আল্লায় আঁরে ধন দৌলত দিয়েরে টালাই ফেলাইয়ে, অট্টালিকা দৌলত, আঁর তো দৌলতর অভাব নাই। কিন্তু উগ্গা ফোয়াছা নাই। হুজুর, অনর জাগির ফোয়া উগ্গা আঁর ঘরর মইধ্যে কোরআন শরীফ ফরিবো, হাদিস শরীফ ফরিবো, নমাজ কালাম ফরিবো। এই সোয়াব ফির আঁর বুড়া বুড়ি মুরুব্বি অল এ বিডাত্তুন গেইয়ে গই দে, ইতারার রুহ রুহ যাইবো, বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো নি, ফুরানা মাইনষে নিয়ত গরিল্লে। এতাল্লাই বুড়া বুড়িরে রুহ রুহ দিবাল্লাই, বিডার মাঝে বাত্তি জ্বালাইবাল্লাই ফোয়াছা রাখি যায় দে। এতিয়ারে বুড়া বুড়ি অলে, এন ভাদ মাইস্যা, শন মাইস্যা আল লই যাইবার আগে, উজু বানাইয়েরে ফুক দুয়াইজ্জা বই। সূর্য গলিবাল্লাই ফুক দুয়াইজ্জা ঘর বেশি আছিল। সূর্যর ফঅর গলিতে দে এক ফাতা কোরআন শরীফ অইলেও ফরি, ইক্কিনি গরি চুমা খাই, আস্তে গরি আজিরুল কোরআন শরীফ রাখি, হডে চা, হডে ঠা, উগ্গা বেনা বানাইয়েরে হোদা আল লইয়েরে বিলত গেইয়ে গই। এক ফাতা কোরআন শরীফ ফইজ্জে এই বুড়া বুড়ি অলে। আইজকাল এগুন এন সুগত আছে দো। ফোয়াছায় বিদেশি ডলার ফাডার দো, তাও ফাক্কা ঘরর দরজা ন মেলে, 10টা বাজি যাগই। ইনে বলে বেহেস্ত, তোয়ার দে বেহেস্ত। কোরআন শরীফ ফরন ছাড়া হনো বুড়া মানুষ আল লই ন যায়। আঁই দেইক্কি, চোগে দেইক্কি না। বিডার মইধ্যে বাত্তি জ্বালার। তহন হদ্দে বা, তোঁয়ার নিয়ত্তান দে বউত সাফ। ও বইয়ো, তোঁয়ার নিয়ত্তান দে বউত সাফ। আঁই উগ্গা ফোয়া দিলে নিবা নি? হদ্দে নিয়ুম। হদ্দে গুরা ফোয়া উগ্গা, ওই আঁর ঢাকে বউইবা ফরের দে, ইবা লই যঅ গই। হদ্দে বা হুজুর, মস্কারি ন গইজ্জো আঁর লয় বা। আমা কিয়া? হদ্দে বা, অনে যিবা দিতে হইতে লাইগ্গো, ইবা তো উগ্গা গুরা ফোয়া। ইবা অবা কোরআন শরীফ ফরি জানিবো না? ওই হাতারত বইয়েরে ঢুলের দে, এত তোর গালাওয়ালা বাক্কুই মেকেসার আমর ঢোল, এত্তুন উগ্গা দি ফেলো না। হদ্দে, হাউয়ে গাউয়ে হাট্টল চিনা দে না বুইজ্জে, তোরে দিলাম খোয়াইছে। কি হইতে চাইলে দি? যিবা কোরআন শরীফ ফরি ন জানিবো বুলি হঅর, এই বেরি মার ফেডত্তুন আইবার সমত 18 ফারা মুখস্থ গরি আইস্যে দে। বুক, অনে, অনে, অনে হদ্দে না, তোল্লা মিছা কইলে। I, O ফোয়া, আই। ধইজ্জে। ধরিয়ে টান মাইজ্জে দে, এই টানর মাইজ্জে উডান ফার অই গেইয়ে গই। আতিক্কা হুজুর ন দেখের ফান অই হদ্দে, "এই বুইজ্জা, আতেরে দিতে কইলি।" বুইজ্জা বলে সেলা খাই সদর বদর অই ফরি গিয়ে। কিরে, কিরে, কিরে? ফোয়া ইবারে হুজুরে আদবর গরা বুলি কইলু, ইবা আঁরে জ্যাকেট গেড়ি মাইজ্জে, 90 বছরর জ্যাকেট গেড়ি খাই ন দে। কিরে ফোয়া? কিরে ফোয়া? তুই আঁরে এডি জ্যাকেট গেড়ি মাইল্লি দে? অ ন মাইজ্জো? চা তো, তুই আঁরে ধইজ্জোস দে। আত ইন বেগ্গিন লাল অই গিয়ে গই। আওলাদে রসুল বলে রুই ফুতর ডইল্যা নরম অইবো। আওলাদে রসুল। হযরত বড়পীর সাব আওলাদে রসুল। ইবার গায়ে রুই ফুতর ডইল্যা নরম। বুইজ্জার ফনা ফনা আড্ডি দি ধইজ্জে দে, লাল অই গিয়ে দে। আচ্ছা, তো কেনগরি দুঃখ দিয়ো? তোর আড্ডি ইন কি ফাঁকা ফাঁকি করতে না? মাইনষে লোয়া ন ফাইলে তোর আড্ডি গলাই দিবো ফিলারত। হতা খেয়াল গর। যেতাম না যা, তোর লগে। বুইজ্জারে ধইজ্জে তো, হুজুররে ধইজ্জে তো, হুজুরর বেলায়েতর কারণ বলে বুইজ্জার আরাক আঁই চাই গিয়ে গই। এনে বুইজ্জা নরম অই গিয়ে, আবাজান, আবাজান, অনরে আঁই আর ধইত্তাম ন। অনে আগে আগে চলো, আঁই ফিছে ফিছে যাইয়ুম, আবাজান, আঁই ন যাইয়ুম, হইদ্দে ন যাইয়ুম, তোর লয়। গরম। আবাজান, আঁই অনরে ধইত্তাম ন আর। অনে আগে আগে, আঁই ফিছে ফিছে। হদ্দে আঁরে নিবি না তুই? হঅ নিয়ুম। শর্ত ফুরন গরিত ফারিবি নি? কি শর্ত? হদ্দে শর্ত অইয়্যে দে, ফত্যেক দিন আঁরে টাইমে টাইমে দুয়া ভাত দিয়ন ফরিবো। মাদ্রাসাত দেরি ন অয় ফান। এক, ফন্নার হতা খেয়াল। 2 নম্বর অইয়্যে দে আঁরে আলাইদা গরি ফন্না ফরিবাল্লাই, এবাদত গরিবাল্লাই এক্কান ঘর দিয়ন ফরিবো। ফাইজ্জুম, আল্লায় আঁরে তৌফিক দিয়্যে। 3 নম্বর হতা অইলদে, আঁর ঘরর দরজা 40 দিন বন্ধ থাইলে ন খুলি ফারিবি নি হঅ। বুইজ্জা তরক খাইয়্যে। হদ্দে বাজি, বউত ফেঁচি ফোয়া দেইক্কি, অনর ডইল্যা উগ্গা ন দেই। কিয়া? হদ্দে বা ভাত দেওন ফরে দে জানি, ঘর দেওন ফরে দে জানি। 40 দিন ঘরর দরজা বন্ধ রাখন ফরে দে, না বাপ দাদা আইয়ো ন জানি। অনে ফাখানা ফস্রাব গরিবে, ঘরত গরিবে না বা। হদ্দে তাইলে হইদ্দে তোর গাঁয়ে তুই যাগই এক্কান, আঁর গাঁয়ে আঁই হইদ্দে। তুই আঁর ফত্তি নিত্তা তিনো। দোনোজন হইজ্জা গরি জুদা অই গেইয়্যে। আবার হদ্দে, আবাজান, আবাজান, অনরে নিত্তা ইত্তা নাই বুঝি। বাপরে বাপ, 40 দিন ঘরর দরজা বন্ধ রাখে দিয়ে নি কিনে হইবে নি? আঁর বুড়িরে যাইয়েরে হইতে, আর নইলে আঁই জীবনত ফিল ন গরি, আজিয়া ফিল গইজ্জি দি। হদ্দে কি আই? উজু আছে? আছে। মেডি ধরি সইন গর, কিয়ারে ন হবি বুলি। আনে মেডি ধরি সইন গর। হইতাম ন। এলা এডে, এডে, এডে হল্লা গলাই দে। ডান্ডা গদি হল্লা গলাই দে, দি এনে আস্তে গরি চিপ দিয়েরে। বুইজ্জার লচ্ছন নাই, একবারে আধা মরগি। কি দেহর হঅ? অ বুইজ্জা, কি দেহর হঅ, একবারে মিছা ন হবি। তারার চোগর মইধ্যে ফুডা গালা উগ্গা আইস্তো, রোয়াজারত। ইতারার চোগর মইধ্যে ক্যামেরা উগ্গা দি, দেখো, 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 মক্কা দেখো, মদিনা দেখো, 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 মক্কা দেখো। 1200 দেহা। বুইজ্জারে 1200 দেহা। কি দেহর হঅ? বাজান দেখিলে দেখির। বিরাট এক মজলিস কায়েম অইয়্যে। এডে বড় বড় বুজুর্গ অল বেগ্গুন আইয়্যে দে, গৌস অল, কুতুব অল, আবদাল অল, খুশবু বোঁ বোঁ গরের। আইয়েরে চাইরোদি বেগ্গুন বই গেইয়্যে, মাঝখানে এক্কান জাগা খালি আছে, ইয়ান দি এক্কান সোনালি কুরসি আনি বইয়্যে, ইন মইধ্যে আইয়েরে এহন তশরিফ রাইক্যে দে, এইবা বলে সোনার মদিনার রসুল। সোনার মদিনার রসুল দেখির, বড় গরি হঅ সুবহানাল্লাহ। আর কি দেহর হঅ, কি দেহর হঅ? বাজান উগ্গা গুরা ফোয়া, সোনার মদিনার রসুলরে এক্কান সোনালি বিছান দিয়েরে, এডিল্যা বাতাস গরেদ্দে দেখির, এক গুরা ফোয়া ইবা এহন ঠারি চা, ইবা এহন চিনর নি চা, ঠারি চা। বাবাজি, চিনি ফেলাই রে, চিনি ফেলাই। হঅ না, আর কি হই দিম ইবা তুঁই এরি। বড় গরি হঅ সুবহানাল্লাহ। ক্যামেরা ভাঙি, ক্যামেরা ভাঙি। হতদিন দেইক্কোস? হতদিন হত্তুন ইত্তেরে ক্যামেরা লাগাই দি ইত্তেরে শুরু অইছিল। হদ্দে ইয়ো, তোরে বোতলে 40 দিন রাখি এই নবীর মজলিস দেখাইবাল্লাই। এডে আঁরে দেইক্কো না, হঅ দেইক্কি তো। তে এডে গেলে তো 40 দিন তন ফরে দে, দরজা মিলতে মানা গইজ্জে দি। অবাব, অবাব, এতাল্লাই না, চিনি ন ফারে দি। বাজান, আঁই ওয়াদা গরি, 40 বছর বাঁধা থাইলেও খুলিতাম ন। 40 বছর বাঁধা থাইলেও ন খুলিম। তইলে চল, চল। দুঁরি যাই মাত্তর বিছান টিছান ঝারি সুন্দর গরি নোয়া এক্কান বিছাই দি, হুজুররে বৈঠক দি। হুজুর, অনে তশরিফ রাখন। বুইজ্জে চিন্নি এলা। অ বুড়ি, ওরে তুই হডে? আওয়াজ নাই। ওরে হডে গেইয়্যে দে হইদ্দে, ইত্তেরে গোস্সা উডিলে আঁডু কইলজা ভাঙাই ফেলাইয়ুম। তো বুড়ি হদ্দে, আঁই নমাজ ফরি ফরি মুসল্লাত বই বই কাঁদির দি, আঁর বুইজ্জা হনোদিন হনো মিক্কা গেলে একদিনত্তুন দুই দিন ন থায়। আইজকে 40 দিন হডে গেল গই, আঁই কাইনতে কাইনতে চোগর ফানি বেগ্গিন মেডিত ফেলাই ফেলাই। যারা 40 দিন বাদে কাঁদি কাঁদি লই আইস্যি, ইত্তেরে আই মাত্তর আঁর আঁডু কইলজা ভাঙাই ফেলায়। বুইজ্জা হদ্দে, হুজুরে হইয়্যে 40 দিন, আঁর বউও তো হঅর 40 দিন। হতা তো মিলি গেইয়্যে দে। মিললে না? হায়, ইনরে হদ্দে বেলায়েতর খেলা। অ বুড়ি, ইক্কা আয়। খোয়ালদি হঅর টানি দে। হ্যাঁ, বুড়ো বুড়ি মাইয়াফোয়া অলে হনোদিন খোয়ালর হঅর উইদ্দা ন গরে। ফেডদি ফিডিদি গুরি ফেলা। ফেড উইদ্দা ন গরে, ফিডি উইদ্দা ন গরে। আইজকাল আঁরা বেলাউজর হঅর এক গজ আনি দিলে বে আধা গজ গরিয়েরে ফেডিয়ার ফিড দেখাইয়েরে। ইনি তো বলে ভালা ফোয়া অইতো আরো। হুজুর, আঁর বাবারে দোয়া গরো ভালা অইতো। তুঁই এই ফ্যাক্টরির মইধ্যে গড়বড় গরি গেলে, এডে দোয়া দি ভালা গরি থইয়্যুম না। অ বুড়ি, ফেডদি উইদ্দা ন রাখিস, ফিডিদি উইদ্দা ন রাখিস। ফেডদি ফিডিদি গুরি ফেলা। অ বিবি, উজু কালাম বানাই তাবি, নামাজ কালাম ফরিবি, সুন্দর গরি মাথাত হত দিয়েরে, মনত ডর রাখি রান্না বান্না গরিবি। মনত ডর রাখি, তেরর মাইয়াফোয়া অলে মনত ডর আছিল দে, তেল মাখিয়েরে দিয়ে দে এক্কিনি গরি, এক চাডাক তেল দিয়ে এক আঁট খাবাইয়্যে দে, ফোয়া দল্লা খাই ন ফারি। ইয়ানে ড্রামে ড্রামে ঢালার দে, গ্যাস্ট্রিকে ফোঁসাই ফেলার। তও ফোয়ার নাই। উইদ্দা মাথা রাঁধার এডে ফোয়াত হইতো। বিসমিল্লাহ তো নাই রে, মাথাত হরগানো নাই হইদ্দি। উইদ্দা মাথা। আর অরান ফেরেশান অইয়েরে হদ্দে চাম্বা কালা লই আইয়্যে গেলা। চামিচ দিয়েরে এক্কিনি গরিয়েরে, এক্কিনি গরি হলদিয়া মরিচ মিয়ে দে দেড়, অন বাইজ্জে দে চাম্বা কালা লাগের দে। ইন আর ব্যস্ত যাইবাল্লাই বই রইয়্যে দে। সালাতুন ইয়া অ বুড়ি, রান্না বান্না গরিবি, আঁর হুজুররে ভালা গরি খানা দিবি, আঁর হুজুররে টাইম মজিম খানা দিবি, লুঙ্গিয়ান ধুই দিবি, বিছানান ঝারি দিবি। বিবি রে বিবি, আঁই হইদ্দে এডিল্যা যদি আঁর হুজুরর খেদমত গরস দে অয়, 80 বছর বয়সত আল্লায় তোর আশা ফুরন গরিবো। আবার এত্তেরর মাইয়াফোয়ালে জামাইয়ে যিয়ান হইতো ইয়ান উইনতো। জামাইয়ে যদি হয় রাজি, সতির ফানি উরমিক্কা চলের। বউয়ে জামাইরে রাজি রাখিবাল্লাই হয় দে অয় উরমিক্কা চলের। ইয়ারগুনে ইয়ান ন বুঝিবো। ইয়ারগুনে হইবো দে, ইয়া, তোঁয়ার চকুর মধ্যে বেদ্দা হওয়ার দেরি, হাই দিকে দিয়ে নিচের মিক্কা যাবে। জামাইরে রাজি রাখিবাল্লাই এত্তেরর মাইয়াফোয়ায় হয় দে অয়, অনে যেন হন এন, ফানি উরমিক্কা যার। ও হতা খেয়াল গরো। তো হয় দে, তো আঁই যাইর গই বলা। বুইজ্জার সরে গিয়ে। বুইজ্জার গায়ে বুইজ্জার ঢাকা বাগান অইয়্যের। ইবে ফত্যিদিন নাস্তা ফানি খানা ফিনা ঠিক ভাবে দের। 2 মাস 2.5 মাস অনর ফরে আতিক্কে বাআর ডদি সান্নি ফইজ্জে, বইস্যে দে মোরা লইয়েরে এক্কানা বাতাস খাইবাল্লাই বুড়ি। সাইডে বুল্লে বুক, হুজুর ইবে একা একা নেলিয়েরে দইন মিক্কা যার গই। কিরে, কিরে, আঁরার গুরু হুজুর ইবে নেলিয়েরে হড়ে যার গই দে? এদ্দুর রাতিয়া যদি ফিরি ন আইয়ে, হালে তার বুইজ্জা আঁর আডু গইল্জা ভাঙি ফেলাইবো। না, আঁই ফিছে ফিছে যাই চাই। ফিছে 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 যার। তেমনি ফঁতত গেইয়ে, হুজুর বলে গেইন্নে থিয়াইয়ে। উক্কেত্তুন মাইয়াফোয়া উগ্গা আইয়ের দে মরা ফোয়া হাঁদত লইয়েরে। হাঁদের দে, ফুল্লে ফুত, আঁই বড় আশা গরি তোরে ফাল্লিলাম। অ ফুত, নিজর হইলজান মারিয়েরে তোর হইলজা তাজা গইজ্জিলাম। অ ফুত, আঁই ন ফিন্দি তোরে ফিন্দাইলাম। মনে মনে আশা গইজ্জিলাম না, আঁর ফুত বড় অইলে আঁরে উঁড়ি মারি মেডি দিবো। 4 দিনে 40-এ বেয়াগ্গিন গরিবো। শুক্কুরবার দিন এক্কিন মার কবরত থিয়াইয়েরে সূরা ফাতিহা, সূরা ইখলাস ফরিয়েরে কোরআন শরীফর খতমর সওয়াব দিবো। অ ফুত, সমস্ত আশা বেয়াগ্গিন ধ্বংস গরি দি আজিয়া হাঁদর সরি গিয়স দে না। এন হই হাঁদের দে। আঁর গাউছে পাকত্তে বলে তাহাজ্জুদর নামাজর নিয়ত ভাঙি গিয়ে দে। ডাক দি হর দে, মাইয়াফোয়া, এতর মরা ফোয়া লই তুই যর দে হড়ে? ওবা ন মাইত্তো, সাম্মদি ন মাইত্তো। আঁর বড় বাড়িত যাইর গই দে জানাজা ফরি দফন কাফন গরিবাল্লাই। থাকি দে জাইল্লাফারা, এডে নামাজ কালাম নাই। হয় দে আঁই হইদ্দি, তোর ফোয়া জিন্দা গরি দিলি, ইক্কা ফিরিবি নি? ওবা কেনে? মাইনষে মানুষ জিন্দা গরে না? আল্লায় ইয়ানা জিন্দা গরে। অ বুড়ি, তোরে হইদ্দে জিন্দা গরি দিলি যাবি কিনা হ। চাই কেনগরি জিন্দা গরিবি? এন হইয়েরে আত্তান বলে ফিডির উদ্দি। হর দে, বাছা, তুঁই তো নেজামিয়া মাদ্রাসার চতুর্থ শ্রেণীর ছাত্র। হালিয়া তোঁয়ার বন্ধু বান্ধব বেগ্গুন চাই দে আইবো, তুই হতনত যাইবে। হঠাৎ গরি যর দে হড়ে, ফিরি আইয়ো, ক্লাসত যন ফরিবো। আত্তান বাজাই দনর দেরি নাই। আল্লাহু আকবার হই, ফোয়া জিন্দা অইয়েরে জবিনত থিয়াই গেইয়ে। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى. سلام اے نور چشم انبیاء۔ মাই ফুত দুনোজনে ঠেঙ্গর উঅর ফইত্তো চাদ্দে, এক্কানা চুমা খাইবাল্লাই। আক্কল, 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 সময় নাই, সময় নাই, যঅ গই, যঅ গই, সময় নাই, আক্কল, আক্কল। হ্যাঁ, তারা, আঁরার হযরত নেসারুল্লাহ শাহ সাব কেবলা তারা ইন হইতো আক্কল, আক্কল। ওয়াবি অলে দইট্টা লই আইলে, আক্কল, আক্কল, বা, ইন ন আনে, ইক্কা যঅ গই, বা, আক্কল, আক্কল। আক্কল, আক্কল। ইক্কা বা, আক্কল, আক্কল। দুই ভাইয়ে জাল বার। দেখের দে হযরত নেসারুল্লাহ শাহ সাব কেবলা বাঘর ফিডর গরিয়েরে শেফায়েতুল্লাহ ফারাত্তুন যার গই। দেখি দুনো ভাই দুনিয়াত নাই। তারপর দিন 11টা বাজে গেইয়ে দে হুজুরত্তু ফুছার লইতো। হুজুর, হালিয়া বাঘর ফিডর, আক্কল, আক্কল ভাই, ন হয়, ইক্কা যঅ গই বা, ইক্কা যঅ গই। আক্কল, আক্কল। বেলায়েতর লোক অইলে দে না? ইয়া তো বেলায়েতর হুজুর, গাউসুল আজম, মহান গাউসুল আজম, মহান গাউসুল আজম। উয়ানের তো দুনিয়া কেনে নে? আর ইবে হদ্দে আক্কল, আক্কল, ও ভাই, ন হয়, ইক্কা যঅ গই। তোবা, তোবা, তোবা। চাইজি, মাই ফুত দুনোজন গেলগই, আসমানর ডইল্যা খুশি অইয়ে নে ন অয়? আসমান ফান খুশি অইয়ে না? এই বুড়ি উগ্গা ফিছেদি দেইক্যে দে, নেইল্যে দে, বেইন দেইক্যে নে ন দেখে? ইবা হয় দে, হবু, আঁরার ঘরত গুরা মিক্কা হুজুর উগ্গা আছে দে, ইবার পাওয়ার এত বেশি, মরা জেঁতা গরি ফেলে দে, হবু কি দেইক্যে দে? খাইতে ফেইজ্যে দে দুরুদ বেঁউশ। হুজুর তো গেইয়ে গই। বুইজ্জা ফজরর ধাক্কে হুজুরর নাস্তা ফানি ন দে। বুড়ি তোয়াতে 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 খবর ফাইয়ে দে, তেমনি ফুতুত বুড়ি উগ্গা খোয়া ভিজা ফরি লইয়ে, লস্সন নাই। বাস মইজ্জে না যেতা, চঅ গই হারো বুড়ি। বুইজ্জা যাইয়েরে ফইল্লা পেশ গরের। আছে না নাই? দেখে দে কিনে কিনে আছে। বুইজ্জা হয় দে অই, আরগিন বেগ্গিন দইন্না আঁর ঘরত আছে। এন হই ঢাউয়া গলাই দি মাত্তর বাক্কর গরি লই ফেলাইয়ে। লইয়েরে গুরগুর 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 দৌড়ুতে। এই বুড়া হালে মারে মা বুড়িরে লই আনিয়েরে উডানো দেখি। এবেলা যাইয়েরে, আবাজান, এইসো, আল্লাহর অলির দরবারত হডিল্যা দুর্বল অন ফরে। আবাজান, আজি আঁর বাজিরে চা নাস্তা ন দে দে, আঁর বুড়িত্তে কি অইয়ে হনে জানে। তেমনি ফথর মাঝে তোয়াই ফাই, খোয়া ভিজা, জিনি চিপ্পি নে কি চিপ্পি খোদায় জানে। আবাজান, আবাজান, ইক্কিনে আইবে নি, আবাজান। অলির দরবারত যাইলে হন ফরে দে। আস্তে গরি হুজুর বাইরে। অ বুড়ি, তোত্তে কি অইয়ে দে? বেলায়েতর আত বাইজ্জে মাত্র বুড়ি চোখ ফাগাইয়ে। চোখ ফাগাইয়েরে কিছু হইতো চায়, হই ন ফারে, ঠুঁড় ইনে বিড়বিড় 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 গরে। হুজুর আত টানি এরি দিলে, অ বুক। আবার হুজুর ধইল্যে যেতা, হুজুর এরি দিলে, অ বুক। অদা বুইজ্জা হনো বেরাম তোয়াই ন ফারে, এক্কান বেরাম বাই দিয়ে, অ বুক বেরাম। অ বুক বেরাম বাই দিয়ে। অ বাজান, অনে একবারে বেশ গরি ধরি থাকো। চাই কি হয় চাই। বেশিক্ষণ যেতে ধরি কি, ঠাস গরি বুড়ির জবান খুলি গিয়ে গই। চোগুত চাইয়েরে হদ্দে, হুজুর, হালিয়া রাতে কি দেখাইয়ে দিন, হইবিল চাই। হালিয়া রাতে মরা যেতা গরি, মাইফুতরে আসমান ফান খুশি গরি দি বিদায় গইজ্জো দে। অ হুজুর, অনে হালিয়া খুশি গরি দিয়ো দে, হনো বিনিময় লই তো ন দিলাম, টিঁয়া ফইসা লই তো ন দিলাম। এত দয়ার ভান্ডার অনে। অ হুজুর, আজি 2.5 মাস রাঁধি বাড়ি খাবাই, চা বানাই খাবাই, বিছান ঝাড়ি দি, লুঙ্গি ধুই দি, অনত্তে দয়া ন লাগের না? আর এক্কান কিছু নিয়ামত দিবার লাই। কি নিয়ামত? 80 বছর বয়সত উগ্গা ফুত তোয়াইদ্দে ফুত। উগ্গা ফুত। তো বুড়ি বলে বক গরি ধরিয়ে ঠেং সাইড গরি খার। বুইজ্জা দুঁরিয়া হদ্দে, আরে, হালিয়া রাতে বুড়ি চিনি ফেলাইয়ে দে না। আঁত্তে তো আগে চিন্নি আছে। আঁই দুয়ারে ধরি ফেলাই। দুয়ারে ধরি যেতে গরি খা। ফুত লাদ্দে আবাজান ফুত। আবাজান ফুত লাদ্দে ফুত। হুজুরে হদ্দে, আঁই তোরার তকদির গুরা বিচারি চাই, এডে ফোয়াছা নাই। বুইজ্জা হদ্দে ইন অইতো ন। যেবে জবিনিত্তে তকদির বিচারিত্তারে, ইবে নাই দে তুন গদি ফেলিত্তারে। বুড়ার ধরা কঠিন তো। বুড়া অইলে বেশ ধইল্যে ধাইর ন ফারে না, মক গরি ধরে দে। ফোতা ফোতা চান ধরি ফেলি, জোয়াইন্না ধইল্যে অইলে বেশ ধায়। দেওয়ার ফরে বেটা ফুত উগ্গা, ফুত উগ্গা, ফুত। হদ্দে ইক্কা আয়, তোর তকদির যেতে নাই হত্তুন দিয়ুম। তে আঁই যেতে তোর দানা ফানি খাই, আঁত্তে শরম লাগের। আঁর তকদিরর মধ্যে 50 আছে, 50। আঁর তকদিরত হউয়া আছে? 50। উগ্গা তোরে দি ফেলাইয়ুম, ইক্কা আয়। এন হই বুইজ্জার ফিডির লই ফিড বাজাই দি উগ্গা ঘষা দি হদ্দে, যা গই, তোরে ফোয়া দিলাম। বড় গরি হ, সুবহানাল্লাহ। বুইজ্জা তি, হুজুর, ফোয়া আঁত্তে অইবো দে না বুড়িত্তে অইবো দে? খালি বুড়িত্তে অইবো দে। তই বুড়িরে দিবার লাই তার তো ক্ষমতা নাই, 90 বছর বয়সে নাই, ফোয়া দিম হত্তুন? হদ্দে যা, আঁই বুঝি, তোর তো জোয়ান কি ফেরত লাগের দে। ফোয়া লাগের দে না, শুধু জোয়ান কিও? যা, তোর মধ্যে জোয়ান কি ফেরত দিলাম, তোর মধ্যে ফোয়া দিলাম। বুইজ্জা বুড়ি মুলাকাত গর গই, ফোয়া অইবো, অইলে টাইম মজিম, ইবার নাম ন রাখিবি, জলে ফুলে লইয়া আবি, আঁই নাম দিম দে, মধু খাবাইম দে আঁই, নাম দিম দে আঁই, আজান দিম দে আঁই। বড় গরি হ, সুবহানাল্লাহ। লই আইস্যে। হোলত লই মধু খাবাই, কলমা ফরাই, নাম দিয়ে দে মহিউদ্দিন ইবনুল আরবি, মহিউদ্দিন ইবনুল আরবি। বড় গরি হ, সুবহানাল্লাহ। যা, ইবা তোর বংশ ফর গরিবো, ইবা লইয়েরে চোখ জুড়া গই, ইবা লইয়েরে হইলজা জুড়া গই, ইবা আঁত্তুন তোরে দি ফেলাই দি, আঁত্তুন 50 আইবো, তোরে উগ্গা দি ফেলাইলাম, সুবহানাল্লাহ।